ริชาร์ดลิงมันแจ้งเลยปูบ้าบ้าผมไปสู้เขาบ่าสบสบายเลยปูสบสบายแต่ผมบ่าดิฉันออกคุณมันแจ้งยังไงนี่แต่บ้านปลาหลักกาออยบันไดปอร์มินขมายออสเตรเลียคือแคนทีวีบ่าดิฉันเข้มส้มจมเรียบสู่ประยมิตรสั้นให้จำเข้มปกติอยู่ในที่ออยเลปูมาจมเรียบสู่ประยมิตรยังบ่าดิฉันส้มจมเรียบสู่ประยมิตรแต่บ้านกำปองตามด้านบันไดปอร์มินแคนทีวีให้ทั้งนี้ยังมีออกกาล้อแมนเทนบ้านเชิญโลกอสตการายเลปูริชาร์ดลิมให้ยังหนึ่งជាជ័យគ្នាអំពីជីវប្រវត្តិលោកបន្តិចព្រោះខ្ញុំដឹងថាលោកដានៀងមិនបានដឹងជីវប្រវត្តិលោកលឹមសួរថាតើគាត់អញ្ជើញមកពីតំបន់ណានៃប្រទេសកម្ពុជាគាត់កើតនៅតំបន់ណាហើយយើងនឹងបន្តពីហ្នឹងយើងនឹងជជែកគ្នាអំពីរឿងឆ្នាំ8ខ្លះខ្លះហើយនឹងរឿង COVID-19 បាទដូច្នោះខ្ញុំទុកឱកាសនេះឲ្យលោកពូជម្រាបសួរសុខទុក្ខប្រិមិត្តយើងសិនហើយចាំយើងចាប់ផ្ដើមជជែកគ្នាអញ្ជើញលោកពូបាទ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 អរគុណដែលប្រកាសយោដល់ពូបាទពូគឺថានៅពេលពីក្មេងពូកើតនៅតំបន់បំណក់ស្រុកកកោខេត្តពោធិសាត់បាទគឺថាផ្លូវបំណក់អើតំបន់បំណក់នេះគឺតាមផ្លូវរថភ្លើងបាទហើយពូនៅពេលដែលពូនៅបំណក់ហ្នឹងទីនៅក្មេងហ្នឹងពូបានរៀននៅសាលាបឋមសិក្សានៅសាលាបំណក់តែម្ដងហើយពេលពូចប់បឋមសិក្សាពូបានទៅស្រុកក្រកោទៅរៀនបាន 3-4 ឆ្នាំនៅស្រុកក្រកោហើយក៏ពូម្ដាយពូបានយកពូទៅរៀននៅភ្នំពេញបាទរៀនភ្នំពេញហើយពូបានរៀននៅមជ្ឈមសិក្សានៅភ្នំពេញនឹងដែរហើយបានចប់បាក់ដឺស្មៃហៅបាក់ដូបាក់ដឺនោះគឺនៅឆ្នាំ1972ហើយពូក៏បានរៀននៅវិទ្យាល័យ Entra TV នៅទួលកោកបាទមានឯចំណល់ដែរមកទួលខាងនេះបាទមកទួលពេលនេះបាទបាទអឺនេះខ្ញុំចង់សួរបកទៅក្រោយបន្តិចអំពីពេលលពូកើតនៅពោធិ៍សាត់ហ្នឹងក្នុងភូមិឋានបំណក់ហ្នឹងឬក៏ស្រុកភូមិនៅបំណក់ហ្នឹងអាចប្រាប់បងប្អូនយើងបន្តិចពីព្រោះខ្ញុំមិនសូវដឹងហើយខ្ញុំជឿជាក់ថាបងប្អូនយើងគាត់ក៏មិនសូវដឹងភូមិសាស្ត្រប៉ុន្មានទេប៉ុន្តែយើងធ្លាប់លើកកោដែលក្នុងបទចម្រៀងសុនីសមុទ្រហ្នឹងតើម្ដងបំណក់ហ្នឹងនៅម្ដុំណានៅក្នុងខេត្តពោធិ៍សាត់ហ្នឹងបាទបើយើងនិយាយពីផ្លូវជាតិលេខ5គឺនៅកកោបើយើងចង់ទៅបំណក់យើងត្រូវតែឡើងផ្លូវមួយចេញទៅខាងបំណក់ទៅផ្លូវអតិភ្លើងផ្លូវរត់ភ្លើងជាមួយផ្លូវជាតិលេខ5ដូចវាតាមស្របតាមគ្នាបងហើយពីក្រកោទៅបំណក់របស់យើងបើកជីឡានទៅវិញប្រហែលជា32គីឡូយ៉ាងច្រើនទៅដល់បំណក់បាទបំណក់គឺនៅតាមផ្លូវរថភ្លើងហើយបំណក់គឺមានស្ទឹងបំណក់ហើយបំណក់នឹងគឺជាទីតំបន់មួយដែលសម្បូរទៅដោយព្រៃឈើហើយមានទឹកស្ទឹងបំណក់នឹងថ្លាស្អាតបាទណាបើបងប្អូនមិននេះទេគឺថាបើបងប្អូនជីរថភ្លើងទីភ្នំពេញទៅបាត់ដំបងគឺបងប្អូននឹងកាត់តំបន់បំណក់នឹងតែម្ដងគឺថាមុននឹងបំណក់គឺក្រាំងស្គីពីរមៀសហើយនឹងមានគូផ្លេចអស់ហើយតាមមើលតាមផ្លូវទៅគឺតាមមុននឹងដល់បំណក់គឺក្រាំងស្គីបំណក់ហើយកំរែងហើយកំរែងនេះបានតទៅទៀតដល់ខេត្តពោធិ៍សាត់គឺថាមានរទេះភ្លើងច្រើនតាមផ្លូវហ្នឹងបាទបំណក់គឺកន្លែងមួយដែលសម្បូរទៅដោយធម្មជាតិតាមពីត្រីតាមស្ទឹងឬក៏ត្រីមកពីស្រុកក្រកោក្តីព្រៃឈើក្តីគឺថាកន្លែងមួយដែលគួរឲ្យរស់នៅនឹងសបាយតែម្ដងព្រោះព្រៃឈើជុំវិញហើយបើយើងនិយាយពីវត្ថុធាតុដើមវិញពីចំនួនពូមុនឆ្នាំ75មុនសង្គ្រាមគឺថាសម្បូរហូរហៀរតែម្ដងចូលព្រៃបន្តិចគឺថាយើងមានហើយចង់ផ្លែព្រីងក៏មានផ្លែកកោះក៏មានចង់ផ្លែធ្លោក៏មានចង់ស្លឹកខ្នឹងចង់ផ្លែព្រុសផ្លែទំពាំងបាជូព្រៃឬក៏ផ្លែសឹកក្រៃអីគឺថាហូរហៀរបបោគឺថាអ្នកបំណក់ហើយទំពាំងអីមិនបាច់ទៅផ្សារទិញក៏មានដែរហើយអ្នកស្រុកបំណក់ថៃតែអ្នកស្រុកស្រែគឺក៏តែទៅយកត្រីស្រែយើងមកលក់នៅផ្សារបំណក់ដែរដូចតែអ្នកកកោយកត្រីមកលក់បំណក់បាទវិញឆ្ងាយបាទហើយលោកពូកាលហ្នឹងមានបានចូលលេងព្រៃខ្លះនៅក្នុងនៅម្ដំតំបន់លោកពូហ្នឹងបំណក់ហ្នឹងជីវិតពូគឺថាជាក្មេងម្នាក់ដែលផ្សងព្រៃក្នុងគ្រួសារពូទាំងអស់គឺពូអ្នកផ្សងព្រៃជាងគេគឺថាពូចូលចិត្តទៅលេងព្រៃជាមួយជីដូនមួយជាមួយមិត្តភក្តិ
ให้ปูมินมัดแผ่นเนี่ยสกสายคราวนะคือถ้าเราซาแต่ survival skill กาโยลกาดังแล้วปลาปลีปลีเชื่อเขาค่ะมาหอบหาปลีเชื่อใส่ใส่นั่งคือถ้าทัวออยปูรุ่นเนี่ยปอดๆเลยมันปิดบ่ามันมีหลบบ่าไม่เปย์ไม่เปย์เป็นอะไรบางออดยิ่งก็ยิ่งหลบบ่าเหมือนเต้นแต่ในซาโยลเคยสกอลปลีเชื่อสกอลสัตสกอลไว้ไว้นั่งคือทัวออยปูนั่งมีการรู้แล้วแต่ยังสู้หรือท่าดังหลุดที่ห่อโจ๊กปริ้งคือท่าดังแต่โรคที่ห่อแต่ลงเตียนคือดังจะจีแต่ลงเตียนระเบียบใหม่เราลงเตียนมาแล้วแต่โรคพลายโรคยามเล้งคือเราแต่โรคพลายปลุกยามเล้งคือเบียนพลายปริ้งพลายไอ้คือท่ามันควักพลายแต่ใบตามไปตามไอ้ร้อยคือการสบายยังให้สู้ใจผู้โจ๊กจะสู้ใจตั้งปีขมิ้นให้ดักจีแต่ที่แต่ไอ้ยามเลงต้องยกเพื่อกระสู้บังสัตว์ร้อนไอ้ติดไฟโยมสัตว์โยมมาอังเลยร้อยปูมยังกาคือถ้าสบายจมูกมันแผลได้เนื้อสกสายมารีนจมูกเคลียร์นึกคือทำมันแผลเจ็ดนัดจมูกหายมันได้ปูเตี้ยก็จะเจ็ดนอมปูนะเติมสกสายเติมโปรโมทเราในเต่ากาบอมโอนขมายยังในชายชายหรือบอมโอนจามยังในภูมิจามนึงปูใจมันไอ้เนี่ยมองปูปูขึ้นในนาโจจัดเตาปูโจจัดเตาวะเตาปูจานเตาปูขวายควายยังเป็นกาเงียกาเถื่อบดกาลีบกาโกนจาวไอ้นั่นคือตาปูโจจัดเจ้าไก่บนร้อยกาได้ปรีใส่นั่นคือปูโจจัดนั่งหายตึงไอ้นั่นปูโจจัดเตาหายตึกเตาหายไอเรียนหลุดจัดสายใจเรียนหลุดจมแรกโดนไอจมลองเตาเรียนหายตึกหายไอรุ่นจอรุ่นร้ายแกตึกหายตึกบนมันหายใจใจหายใจไหลพูดหายใจมาแล้วจังลูกปูสควอลทอมมิชิตขมายังจะมาหน้ามาจังลูกปูให้เดี๋ยวลูกปูมีภาษาจังเกี่ยวกับสตูดิโอสตูดิโอจังมาเลยท่าปีผมเลาะเต้าทะเลสาบนั่งปูคายลูกปูนั่งโพสันนั่งคือจบทะเลสาบไหมนั่นลูกปูในเช้าที่ทะเลสาบไปสามสัปดาห์กิโลได้ผมไปสามสัปดาห์กิโลตัวทะเลสาบคือเราจบเราจีนอีกพรำคือมันใช้พี่ประมาณกิโลเนี่ยเราเพิ่งจะได้บ่มเนาะตระการทุนดำเนินอย่างเต็มสามสิบกิโลวันมาดอลตะลีสาบสามสิบปลายกิโลมาอ๋อช่วงปีบ่มเนาะเต้าสกกรกโก้นะได้ขนมบดจุ่มเรียงซึ่งสิ่งสมุดนั่งประหารประมาณในกิโลหรือปูเหม็นสามร้อยกิโลมั้ยบ้าประหารที่สามสิบปีกิโลไว้ตามปูสมานการปูเราเข้าไปได้ปูตามสมานประหารที่สามสิบปีกิโลปูมันบานสลายชีวิตประกอบประหารที่สามสิบปีกิโลเนี่ยบ้าบ่าโอเคโอเคจังยังจับประเด็นอันปีลูกผู้เชิงปีสกุลนาตนาพนมเปญจะเรียนโซนนาพนมเปญเต้าดอกเรียนโซนนาพนมเปญดอกชนามนาให้บานสกบายลูกผู้มาเรียนปีดอกชนามเจ็ดสปรัมบ่าปีลูกผู้จบมาชมศึกษาในวิทยาลัยตัวโกกนั้นคือท่าโปบานโจศึกษาทางพนักอสตศักดิ์คือถ้าสกอลดิเชลัยพรุ่งเป็นนั่นคือมหาเชลาศาสนั่นคือถ้าทำเจ็ดสับใบกิจจุลเจ็ดสับพรำบ่าคือเป็นนั่นคือถ้าเป็นเจ็ดสับพรำก็คือพอโจลแต่มาลองโจลก็คือถ้าทัวร์ออยมีการปัญหาอย่างทองปูคือใบบะเปียปุ่มลายเมาคือถ้าเป็นแต่ปูเรียนทำเจ็ดสับใบกับเจ็ดสับพรำปูเรียนมหาเชลัยศาสนั่นคือปานเรียนกิจภาพไทยเรียนคือถ้าในเทศนาวิทูแล้วมหาวิทยาลัยสอสาแรงมันปูเรียนบุกไปเคียปีก็จะสอบสาพองวิทยาลัยมหาวิทยาลัยก็สอบสาพองการไปเทศนาวิทูหลายคนปูบันเรียนเอาเจ็ดสิบรำอะไรบ้างอ๋อจังไงลูกปูเรียนเจ็ดปีจังเรียนตอนจบแล้วปูงานแล้วก็สบายแต่ลูกปูจบที่อัดบานจบที่ปูสอบเรียนสอบคางแล้วสอบภาษาคือยังประกาศพรำชั่นมันยังจบมาให้ที่ปีที่คือถ้าการได้มันจบนี้เลยซาแต่พอโจลเนี่ยโจลการกลับประเทศยังตั้งเป็นนั่นคือถ้าไว้คือถ้าปูมันนักสมานท่าหนึ่งอาจมีการโดยชนะตอนแต่ซอกคือถ้าปูนไปแนะนำไปปูนดังจุดรบปปหรือมันนั่งเป็นกระทะกลัวเจาะสลอดกันมองไปปปโจมลงไปนั่งมาบ้าช่วงขยมการนั่งเราโตโตจะขยมพาติดมาปีชนะไม่ได้หรือปู่ไอ้เจ้า
จังคิมจองสู้บรรทอนที่ปันแต่การศึกษาหรือผู้บรรทอนนั่นคือบรรทอนออสเตรเลียปันแต่ยมสมป้าอะไรนั่นสมสมต่อเติมเปิลหรือผู้เจนเปิลคราวสังเครียมหายเจนเติมแนวไทยติดสันในจำยังจะเจคเนี่ยบรรทอนออสเตรเลียจังเราเปิลและสังเครียมหายหรือผู้ทัวร์ดับนาเติมไทยชนะนาให้การทัวร์ดับนาบอบปิซาร์ของประเทศไทยยังไม่ได้หรือผู้บ่าครองระยะพอๆนั่นคือถ้าปูใบบะปีพวกไรหายปูพวกไรมันแค่ปูติดสัตว์เต็มน้องให้โอนปูไอ้นั่นให้เนื้อจะบองโปรจมูกก็เรียนเนื้อจมูกปูได้นั่นคือทานเนื้อพรหมปิ้งไรปีนั้นพอๆปัดบุญชั่งน้ำหายคือทาปีได้จัดสปรัมเอาปีจัดสปรัมบุญนั่นปีได้พอๆเคลียปีอมนัดนั่นคือทาปูคือทาเฉลี่ยเดารกบองโอนนั่นกับพวกไรปูเต็มน้องคือทาปูเฉลี่ยจีกองปีกำปองชนังเจงเต๋อโรคบางโอนในครั้งปีแรกปอดปอดเริ่มแต่ละปอดปอดแล้วแต่ไวสุดเครียดจมูกกองตอบให้สำเร็จจมูกกองตอบเวียดนามแล้วหลายที่ไปนั่งเป็นแต่ปีนั้นกี่จับปูอ้อยเทือกประเทศก็คือกี่เทือกเจียคางแค่สู้กบสับสกัดบาแค่แล้วแค่กำปองชนังปูปูกี่กี่จะเลี้ยปูแล้วแค่กำปองชนังคือแล้วมันล้มก็เขาตะแปงเมียภูมิตะแปงเมียมันล้มแค่จิตครั้งสกีนั่งคือถ้าแข่งกับปงชลังนั่นคือปูเหลาครองบุญชลังหนังปีและปูเจงมาเพียบนั่นคือตาเหลาสังเครียมไว้จมูกเวียดนามจมูกปอดปอดอะไรได้ปอดปอดเกี้ยปูแต่เลือดปูมันพร้อมเต่าไอ้หมอนปูมันโจมบนเกี้ยในครองแข่งปงชลังนั่นก็เกี้ยปันตบปูไอ้ทวีเกี้ยประเทียนแข่งอินทางสุขาริบาลปูก็มันจังทวีต่อเลยซะใส่กันใส่นั้นปูจับอังก้อไกรยึดไอ้เด็กปูคำทวีซ้ำซ้ำประมาณไทยมันเมาคือถ้าเจงดำน้ำตัวรบบางปูแต่มันลองตกฟองพร้อมเหลาเหลาเหลาแต่ใครปูชังดังแต่มาลองปูทั่วดำน้ำคือทาออกรอบเต็มคือทาเหมือนดังยุบเหมือนดังไงไต่ตามเราโหเต้าจูบสังเครียมเต้าไปเลยปูตอบเวียดนามจมูกพอปวดมันขี้เนื้อนั่นคือปูสำราแต่ตามเราไงสระตามเราเต้าคือจุดไหนกะปีไปยุบยังเต้าเลยนำมาลองแต่ยังจังมันขี้เนื้อบางปีปูเต้าเก่งนกน้องจะกล้ามาลองนั่งมาไปยุบปียังเต้ามันเจงดำน้ำที่เจ็ดดาวตลกเต้าเราตะโกกดพวกซัวมัดแค่ไอพอซัวกินอ่ะเจ็ดทางหรือก็บางโอนในรุ่นเราก็โค้นก็ขมิ้นนะดังถ้าผู้มาลายปูนานนานเราไล่ก็อัดดังต่อที่สักปูเฉลี่ยจีโจเชลจอกตลอดคลากับเปย์ก็ที่มันดังเติมเลือกข้างกับปงลุงที่มันดังข้างกับโค้นก็ปูถือดำน้ำเจ็ดสัตว์ต่อแต่บุกทีละตามพลาวิ่งตลอดโฮดแคดปูติดสับตัวจิตใจไวนะโอตะเปาไอ้กระไรปูจะจบแคดปูติดสับก็เสิร์ฟสู่จอกสู่ล้างก็จูบเนี่ยสกปูนั่นแหละท้าโอ้ตามเมื่อลือท้าผู้มาลายสลับเอาหายหายหนึ่งโป้งบองนั่นหายจิตสลับคละแต่ใต้โอนโอนหรือปะหายจิตเจงดำนาเตอร์ไทยอ่ะแล้วก็ปุจิกองตะเกียบแต่มาเลยไอ้นั่นเตอร์เจงดำนาเตอร์ไทยเตอร์คือแต่ตัวแดงไทยคือถ้าลอยซาแต่เปรอะลึกเปรอะจุยได้จิตดอกสายสีสะพ้นคือถ้าจิตดอกสายสั้นๆแต่เคยโป่งจูโป่งใส่มาเนี่ยคือจิตมือขึ้นอับสกอร์เลยไปนั่นไอ้ก็สู้จับสลังเตอร์จิตโอนบ่อปูไอ้ก็ปูผมบูดปูเลยบ่อมาแค่บัดแต่มองวิ่งเอาในจำปูปูแต่เวิร์ดแต่โยปอนเอาบังปลอกปูในกระปุกชนะหายบันนอมมัดเพะใบเนี้ยเทียดจะบุยปูแต่ออกนี้นอมนี้รัดใจเต๋าซีมมาฉลองแต่ไทยมาไปฉลองแต่ดอกไทยนึกเป็นเดิมล้างขึ้นมายุบต่อพลื้มันฉลองแต่ดอกปูตะจุนพองไอพองนึกจะเจ้าพลันตามเพลพองไอพลองตอบซีมกับพลันอย่างนั้นต้นดอกต้นแดงแต่ดอกก็เอาจุ่มรุมทำไมนึกคือฉลองตัวก็เฮาจมรุมพลิกช่วยจมรุมจมรุมทำไมจมรุมใช้ฉลองที่จมรุมไปจมลงจังบ้างฉลองตัวลงจังแต่ไปดอนลงจังเป็นลืมล้างตัวดอนนั้นคือท่าคือพลอนโยกเบี้ยปูโยกไอ้ฉลองนะไอ้ตัวดอนได้มาลายตกเกี่ยวหมดแล้วนี่คือตัวดอนตัวลงจังนั้นคือท่ากองตอบเสียมประโบประโมลเนี่ยเพียงไปครูแต่มาดอนไปพลิกนั่นคือลังยนบ้าหมองเรารถยนต์ให้จมูกนั่งผมโม่ไปชี้ชวนแต่เราจำเราลงจำคือลังรถยนต์กีทากีนั่งย้อมยืมเตอร์ประเทศที่ใบหรือก็เตอร์ประเทศมาเลเซียหรือก็อินโดนีเซียตามเมื่อกี้มันย้อมยืมเตอร์ประเทศที่ใบเป็นกีย้อมยืมพลังบางมวยปีตั้งปีพึ่งต่อยุบให้ต่อพลื้อเทียดสัตว์แต่เป็นลังเพียร์ลังคือยังเราเลือกกับปูพนมแต่มาลองคือสัตว์แต่ไม่จ่ออัพให้จะเจาะเทียดคือเลือกพนมแปลวิธีแต่มาลองมาชนะนะหรือบุญนะลองชนะไหนฉน้ำมาป้อนประมูลโดยเจ็ดสับประมูลเอาเจ็ดสับประมูลอ๋อบ่าบ่าเป็นนั่นคือทางจนเพียครุ่นเลือกตีมวยได้ตลอดไทยนั่งคือฉลองตลอดไทยนั่งปูจะกรมตีมวยได้เปิดคลาสเกย์บ้าน
นครไทยกากบาทกระห้องไปจะยุติจะตกหลักหลักหลายตามปูสมานคนไทยมาจำนวนปูตะดอนนั่นคือเกะบาทตะดอนคือจะตะเลาะจอนในพรมแปลวิเชียร์แต่ร้องหายเกะรุ่งเนี่ยจนเพียกรูนขมายยิงตะอ้อนจบตามพรมแปลวิเชียร์จบตะกรงในขมายวิ่งหายพนมนั่นคือปูหายจอดมองจอดในแต่จอดในแต่หายดักเซตแต่มีนตามพลพลอยนั่นไอ้หายสลับจ้านะขมายยิงสลับมีแต่เนี่ยแต่มาได้ซาแต่มีนตุจอนมีนตุให้ปูได้ค่ะเปรอะบอลเปรอะช่วยได้บองปูนปูปูรกเคยปูนปูนบองมันเนี่ยปูนปูนนั่งก็นอนตะออกเยอะให้ด้วยค่ะปุ๊บไหลสลับสลับบองใส่มวยบองโปรมวยหนึ่งปูนโปรมวยบัดคือท่าด้วยกับเปรอะช่วยได้ก็อัดมีนปลาปอลอะไรได้ก็ได้เจงดำนาเจงตือบอกตือแคดเซียมรีบวิ่งคือนะจะกัดตามกับปูทองโจเซียมรีบวิ่งให้โจเซียมรีบนี่ก็ฉลองจูงกับตุ๊กกิจใจฉลองตะเลซ่ามีไปเป็นเริ่มต้นเป็นลูกบอลตะดอลกับโก้นั้นให้ก่อจีกองเตอร์ปุซันคือสำนักเตอร์ปุซันมาดิยะเตอร์ดับรีบโรคบอโรคซีเทียดดับใบซอมประกาศเทียดดับใบหนึ่งเชิงดับน้ารถมาดองเทียดมาดองเทียดมาบ่าดอลลาร์ปีนั่งมันบานปนบานคือทาโรซิมบานก็เกาปูสำหรับเช็ดน้องบองโปรปูเชนมุนเกบองโปรในเราจะบุยปูสมัยปอนปอนให้จะบุยมัดแพะเราบอกกวาดปีเนี่ยเทียดให้หนึ่งโลกจูนมอมได้จีเนี่ยบัญชีซาเนี่ยปลายสมัยยังไม่แต่งใบเนี่ยนั่งเชนเตอร์จุ่มรุมบ่าจุ่มรุมข่าวดังมาแต่ดอลนั่งให้คือกวาดท่านเชนเตอร์บารังปูกับบาดเชิงตั้งให้กอปูบอกมาวิ่งโรคซีมาเยอะเต้าก่อนน้อมปูมีกำหนดช่องเชนมาจุ่มลงมาลองทีสกอปูเชนมาจุ่มลงมาลองทีสเต้ามาจุ่มมือแต่โอนเปิมเนี่ยสั่นพลุกวิกาเวตันีพอทะเลลงไปเรียนหนึ่งเวตันีไปกอปูน้อมมาจุ่มลงมาจุ่มลงเต้าในจุ่มลงทั่วเอาจุ่มมือกักบาดกระห้องมันเยอะไปประมาณคายคราวมาโรคเคยบอกโอนหนึ่งประเทศออสเตรเลียอเมริกาในปารังเลยสิ่งนั้นก็สำหรับเจ็ดวิลโจสกมายวิ่งรองที่ติดโยโปโปนสอบแต่ประมาณบ้างให้ตุกโปนใส่มวยนสกมายบ้างเช่นเป็นลูกบ่อมาจุ่มรุมชิลเล็กที่ปีนั้นดาวแอร์ดาวชนะนายจะจะบุ้นลูกโจปีพนมเราได้นั่งมาโจกมายเป็นวงการนั้นเวทีบาปเลยดาวเป็นตลอดจุ่มรุมชิลเล็กที่ปีชนะนายได้ลูกเช็ดประมูลได้คือทางคู่เหมือนยูเกิมช่วงปีใบไทยร้อยโรบานประกาศเทียบคือรถเทียบเช็ดประมูลครั้งนั้นเช็ดประมูลอย่างอ๋อยกบอมโปรเจนหนึ่งลูกจูนมอมจมวยหนึ่งมันเพียบบอมบอมโปรเจนนั่นคือจองเจ็ดประมวลได้ของกันลองแต่ปีใบคายคลีปไปคลีปที่ปัตตาวันที่มาเลยจุดลมบานปีใบคายบุญคายนั่นคือแต่โรคบอมปูนหายอ้อเคยนานหายทวีสมบัตินี้หายก็บ่อครูนไอ้เนี่ยตุ๊กโอนเตาแต่ปูนอมมาเลือดตีใบนั่นเลือดตีใบนั่นคือนอมมานั่นคือท่าตุ๊กโอนเตาแนวขนมจุดลมนั่นปูส่งกัดใบกระห้องเอาไปช่วยตัดปูเจนไปจุดลมหายก็นอมจะยกมาบางคนแต่มาวิ่งแต่ปีแต่มาวิ่งนั่นคือถ้าตามตัวใดนั่นคือนายกบางคนบางแต่ตุกปูนใส่มันเนี่ยแต่ไม่แทรกซาคีหมดหลอกมาได้บางหมดหลอกปูนึงมาก็รัดเกี่ยวมาให้น้อมทางผู้มาแต่เรียนฟาร์มที่จมูกคืนนั่นทางสัตว์ไทยเราบอกผู้มาปูนั่นคือมากรูติดมาตามจมูกจะมาให้บานมาเราจุกใจกระดิบบะฉลองจำนายปีประมาณหลักเกิดมาฉลองบานบุญดอนตัวใดนั้นก็มันอยู่ประมาณเต้คือทางข้างออสเตรเลียก็เกี่ยวข้างอเมริกาก็เกี่ยวข้างฝรั่งก็เกี่ยวยังก็ผู้สำหรับเจ็ดเมาออสเตรเลียก็ในซาเมียนบองจะโดนมวยมาแล้วในออสเตรเลียก็บานเมาตั้งประชามบอลบริจัดประมวยบ้างโอ้จังหรือผู้เปิดแต่รู้แหละในไทยในจุดรวมนั้นมันอยู่ชนะเต้ก็หรือผู้สำหรับเมาออสเตรเลียในไทยบานประมาณชนะใครมาชนะไม่ออดบานเมื่อประหารเชียบตังปูประหารจะมาชนะได้บุกตังจะรับจอรถไหลแล้วผมไปโอนไอเชียคิดมาชนะได้ตามสมานเหมือนผัวเต่าดอลในไข่ดังไข่ดังให้เพราะมันเต่าชุนบริชุนบริบันเมาส่วนพลูส่วนพลูบันเก็บดักเจงไปส่วนพลูเมาโอสลีนชนะหมอปอนประมูลไปสับคือเมื่อทางไงหมอไพ่ใบไข่รับหมอปอนประมูลไปสับมาโอ้จังเลยปูมาดอลโอสลีไปสับการนั้นคือขมายยังเหมือนแซลมินอะไรแต่เด็กนั่งเสนอเลือกดับบงดับบงอะไรมาตามจีจุนทุกรุ่นแม่นั่นแหละปู่บาจีจุนเพียครุ่นมามาพาขมายยังทำยังมาในแหละปู่เนี่ยแต่มาชั่งน้ำแปดสับไปในขนมรถเมลเบิร์นแล้วพายสกอร์กันในถึงอ้อแม่นั่นแหละปู่ทำไมนั่งบาพี่เชิญสกอร์ที่สั่งแต่ถึงอ้อปู่ยังเราจุ่มรุ่มปู่กินมาดอกกินดักในบิดเวย์ฮอสเทล
ปันไตบอมปูนปูเหล่าคางมันลมมิดเชมนานาวันิงโอคลีนั่งกินนอมปูมันแล้วอิสบริทอสแตลนั่งมันลมกี่ฮาวนานาวันิงมิดเชมนะบ้านเราที่ยิงสกอร์ที่นี่มันจำลองนั่นคือขนมโฮเทลแต่บุ๊ยสัตว์ทำไมยิงฉลาดล่ะจำลองทำไมยิงฉลาดมันแต่เราอิสบริทอสแตลเรายิงสกอร์ที่นี่พวกยิงเล่นที่จอกีนั่งกินอะไรยิงเอาโฮสแตลยิงเมายิงยำโฮพาแบบมันโจลแล้วโฮพากีสัตย์เชียมไอ้กีปลาชีบัตเตอร์ไอ้ฉลาดยังเต้ายืนก็นอนขี้ปลื้มล้างใจเต๋าจะก้าไปไกลชื่อบัตรไอ้ตอนเลยปลื้มล้างก็มองบัวในนั้นคือจำและจำละมองโฮสเทลนั้นมีจุดเกิดอารมณ์จำและก็มาดักยิงเต๋าไตจะก้าแต่ไปไกลชื่อดึกกับรถเชอรี่คือหรือก็สันไดหรือก็สตรอเบอรี่ไอ้นั้นนั่นแหละล้างหยุบล้างยังเมาวินเต๋าเมาเงี้ยเมาพรามมาปุ๋ยอะไรเงี้ยหยุบล้างเมาวินเต๋าขนมบาร์ไออันเช่นมโหคือประบาดย้ำปันได้บานปลายเชื่อแล้วพูดบานปลายเชื่อจำนวนยังไงบานปลายเชื่อจำนวนเพราะแต่ย้ำปลายเชื่อจำนวนฟองแต่หากจำนวนนั้นอัดยิงมีนอัดมีกตีอัดมีอะไรแล้วมองปูโยม้ากระทากรดในการนัดกรดโยกตีอัดมายังก็ยังมาสักลิกยึกยึกแก้วมาสู้ยังแก้วสู้ตึกดั่งบ่ดั่งสิ่งดีด้วยแต่ย้ำเต่าโยตาจักรย้ำเต่าร้อยสกมกับเพื่อนหนึ่งเองไอ้เตจิกาตัวคือแต่บานลุยกะกันนั้นบานสูได้มาวิ่งตัวไอ้พวกยังยำนึกโฮเทลที่ดำบ่ายยังไปกินอัดเจดำบ่ายดิกิโยกอยังสระตะกร้าสระให้กี่สองสองเจมาเกี่ยวยังยำมันก็เช้าดักตัวปูตุ้งตุ้งไหลไอ้สักจิ้มไปนึกยำมันโจ้เลยมีการนึกมีทุกคนจิ้มยำบ้าไอ้ลูกชายรอไงเดี๋ยวไอ้ลูกจ้าแม่ประมาณชั่วโมงคราวมาบานมินมโหบาซียิ่งในสำหรับปู่ยิงอายหกจอกบานลูกจ้าในประมาณชั่วโมงได้มาปู่ตามจ้าเมื่อภายเกิดตรงแปดสับมาภายเกิดแปดใบแปดบูแปดปลาไม่จับเราเมียนอาซีทำอาซีมโหบาฮาซีมาจับเราลูกเราขังบกซีลขังไอ้นึงคือถ้าจับเราติดเราติดเราต้องเราหน้าวันเดียวยังมาให้สปริงว่าปู่มันได้บานเติมประมาณที่เป็นแบบปู่ดังทับของแปดสับลายนึงจับปลาเมียนมันแตกลองแตกลองแต่ใบแต่บุญแต่ปลาไม่ปลาปลาเราโหมาการแต่ริดาวเราในตัวสัตว์ไงนึกปลาบ่าเชียงเนี่ยมอกราเนี่ยมอกราไรสำนางมันเชียงลูกกาสมัยลูกปูเป็นแบบบ้าคางหกช็อกมันติดบ่าบ่าเท่าปันใจสมแต่สายกีแรกกีจูนโดยยังไอ้กีอปทอมยังครุกครอนในโฮสเทลบ่าปันใจปูอัดในบ้านอยู่ที่ในภายกีปันต่อให้เชียใบคายนั่นคือขนมแตกดาวคายมวยนั่นกูสำหรับจัดแจงพิโฮสเตลแต่โปรแกรมยีบานเถื่อการเล่นโปรแกรมยีบานเถื่อโดยเกี่ยวสู้ได้รอยมองปูนปูบานการยีน้องก็จับรามโปรแกรมยีเถื่อในปีหนึ่งเท่าบ้างบ่าขอบคุณขอบคุณละปูในบ้านสำหรับชีวะประวัติอย่างกระบอกใบให้จุจัดพ่อตำนานชีวิตตั้งปีทะเลสังเครียมมุนทะเลสังเครียมระหดมาโดนชีวิตต่อสู้ระบอบละปูให้บ้านมาโดนออสเตรเลียไอ้อันนี้เมื่อลูกอาจจะเซ่สะเพลบ้านคือจะมีนจำนาบารอมเหมือนเต้เลยพูดอะไรนะก็อาจจะเซ่สะเพลปิดตาอยู่ก็ได้เหมือนเดิมว่าสะเพลบนในยี่เวียงช้าอย่างการลำบากเวทีแต่ปอดในไปกับมาแล้วกับมาแต่การฉลองกัดแต่เพลงแต่ไอ้นั่นคือตะกัวแต่สะเซกีเชิงปูอาจจะเซ่ฉันน้องไปปูหมอนนอนทำไมนั่นปูท่าหลบวอลเปกคือท่านในยี่ตั้งบกึศหมอนตัวแทนที่ปูหลบวอลหูหายปูหมอนบานกึศเอาไว้กราบีกึศแต่ปีคอมทัวกาแต่เรียนทัวกาแต่เรียนมันห้อยเวียนหมอนบานแต่เซ่ให้ครองกันลองภายเกียร์ปีใบชะน้ำกันลองตอนนี้คือตาคางฟาร์มซีเกลกอดจางบางคางฟาร์มซีเกลกอดเจ๊ตื่นกอดเตือนปูอาจจะเซ่ปูกอดทากอดหนึ่งโรคบานเนี่ยจะเซ่หายไอ้ปีปีกอดโรคบานเนี่ยกิบบ่หายปุ่มหายไปกันเลยไอ้ไม่กับมันพร้อมจำนายเปเฟอร์อาจารย์เจตาละมูลกตาละมูลไอ้เนี่ยไอ้โผละมูลผู้ภายเจตงมาชั่งปีนี้ภายผู้ก็ได้ผู้ชีวิตผู้เมานี่คือทาละมูลโหดมาต้นสับไงมันตอนบานสำระละลายปีแต่ผู้เมาดอนนั่นคือทาโรคการยีบานเถื่อนนั่นคือใครเศร้างานติดมันได้บานนั่นเสียติดคือเต้าจำจักรเต้าจักรใบปลายเชื้อใบกระดดใบแชรี่ติดเมื่อประสันมีโอเวอร์ไทม์มีการยีไงเศร้างานติดเถื่อนบ่ออตตี้คือเต้าจักรหายเปลี่ยนแต่ในเพียบเปลี่ยนไปใครกับแฟนบัจจุลใครมวยใครปีนั่นคือทานอมและเกย์นั่งเตาชะการแฟนบัจจุลเตียมันมีแบบแพร่ชราเดี๋ยวปูนเอารอบอ่านเคลียร์นั่งแต่ใบแฟนบัจจุลนอนรูเป็นแวร์หรอกมันหายคือทามันแต่ในหายยุบล้างคือเตาเรียนละซออังกฤษของชามแปดสับแปดมวยนั่งไอเปิดแปดมวยนั่นคือสนางได้ปูคือตาสลับ
ปูคือทางน้องเพียงซอมประกาศลงไปสมุยนั่งถือการนั่งบ้านติงแจมุยมาไปสมุยนั่งคือบ้านซองแจรูดขนมไทยจีไปสปีนั่งซองรูดกรอบร้อยก็น้องเพียงเอาโอนโอนนั่งแต่เราเลี้ยวนั่งคลาสแต่โจไฮสคูลบ้านปีนี้ให้ประมาณปีแบบนี้ที่มันอาจนั่งคือเอาแต่เรียนหยุบเรียนเทฟคอลเลจเท่าไหร่ปูท้ายปูใจลงไปสมุยหนึ่งไปสปีนั่งคือปูจะเรียนตั้งแต่ไปสปีหนึ่งไปสบายปูแต่เรียนในไฮสคูลเว้นคือทาไปปรึกเรียนภาพถ่ายนั่งเฮ้ยนั่งยุบคือแต่ปูแต่เรียนอังกฤษแทนกีตบาปูสักนิดมายางได้ปูสมศรีในแมเนเจอร์บอปูแต่มีจัดสมรสทออย่างคลั่งปูทาปูจังแต่เรียนเว้นคือทากิโดเนปเซกีตออยทัวเดชิฟกีปุ่มวันปูออยทัวอัตุลุชิฟมันหายไปนั่งไปแปดก้าวแปดปีนั่งคือทาปูเป็นลมล้างคือเต๋อสลามองผมใบกระลาเต๋อสลามองใบกะลาคือจ็อบคือใจม้าจีติดเพลิงเตาโรชะคือมองบุญโจลบุญกะลาทั้งโจลมองไปเชียมวยกะลามวยกะลาปีไอ้นั่งจ็อบยังมาแต่วินเตาเพลิมลังยังเตาเตี๋ยเตาลอยคือเชียวัดมวยแต่วันด้วยกองอัดเตะคืออดมีนไทยสมราไงสร้างงานเตตันเล็กเตาจักรเตี๋ยเตาลอยคือทาฮอตเนยเมนเทนกีบปอกูไปน้องกระดาปันไตคือทาเจตแคทคอมเตาบ้างนะบ้าไอ้จังชีวิตต่อสู้ระบอบระปูนั่นคือปัญหาอย่างปีละแต่พอจบใจมาเราไงนี่แม่มันแจ้งระปูนะบ้าบ้าหายไปแหละปูแต่สมุยนั่นคือปูนเคยถามเมาดอนจูบจมโดยปนทำแบบสกอร์คิจันสกอร์คิจันก็สำหรับเจ็ดบังการสมาคมอยู่ไปชนขมายสมาคมอยู่ไปชนขมายกับบริษัทยูสอาโซเซชันนั่นคือบบัวคณีต่างหายปูชลิเป็นไงเศร้าคลาดแต่ปูอัตเตจกาต่างนั่นคืออัตโนมัติปูตึมังรีนแล้วดอนฮอตคอลลิงวูดริชมันบ้าปูตึมังรีนบาปังเรียนมัดแมสเซอร์ให้ปังเรียนฟิสิกส์เคมีสตรีจูนขมายขมายยังนำมาลองน้องไอ้ให้มันทำเป็นตั้งปีแปดมวยแปดปีแปดใบนั่นคือปังสมาคมยุคชนนั่นคือแต่ใจจะชุบชุบขณีตาจีเชียงยังมันดังตะนาวดังตะนั้นคือใจใจจะดึกจัดแต่ขณีดึกจัดขณีคอมเรียนแต่ออกขณีตาให้ไปแต่ในไปคลาสยังบังการคือทานิตีรอมเล่งในคอมมอนเวลท์ทองโฮลให้ปูจิประเทศเราทำไปสมบูรณ์มาเป็นนั่งคือท่าจิตจุกใจอย่างได้แต่สับทั้งไงนี่สมาคมอยู่ชนจำนวนแปดสมุยนั่นคือท่าเกี่ยพิจารณาบานจุกใจบานจุกใจบานเรียนบานจบบานใส่ใส่นั่งให้ปูชวนไอ้แต่เนยของแปดมวยแปดปีแปดใบนั่นปูแต่โฮดเราการสป라이ปูจังเป็นโฮดเราปูบางความสิ่งนั่นคือของปลอดนั่นคือปูแต่งติดช่วยบังเรียนโกนขมายังเชิดจิตร่างดิถ้ามันยกประกาศได้ช่วยบังเรียนจำนาวจำเรียนมันได้เทียบกับครูสักลาเมาปีบารังอัจเจอองเล่ที่พูดจะช่วยบังเรียนองเล่จะเรียนแมสมัดปีจำนาวไปเรียนฟิสิกส์เคมีสตรีอันนั้นนะร้อยตัวกาจำแนกจำลองไปนั่นคือได้ชิดสนัดคณีอย่างแมนแทนมาสับท้ายคือยังเราแต่แตะตองคณีได้บ้างโอ้หล่อไปต่อไปบ้างบ้านดอกชามแปดใบคือปูจับไฮสคูลหรือไฮคือตาปูบ้านเป็นตุ๊กนำเปิดปูเหมือนเมนบ่มร้องเตือนฟาร์มซีเวนเต้ปูคือจองเรียนทางไบโอเคมิสตรีได้ปูดังแต่ฟาร์มซีปิปาโจท้ายปูเฟิร์สเพรฟเรนต์นึกปูจองโจทางไบโอเคมิสตรีที่ปันท้ายเซคันด์เพรฟเรนต์ปูจองทัวร์ฟาร์มซีปันท้ายจะต้องทำรายพี่ช่วยบอกปลาพี่ไบโอเคมิสตรีสำหรับบอกคนในประเด็นมันยังติดแบบอ๋อแบบทางนึกคือทางทางสกปรกไบโอเคมิสตรีนึกคือเชียเกี่ยวิธีมาย่างคือเรียนอังปีพนายคือท่าเคมีสตรีเคมีนั่นคือเตะตรงจำไรอาหารมาหุบอาหารนั่งมาโดยท่ายืนจองทัวร์มาหุบอาหารเอติฮอท่ามาหุบนั่งกระดักไอถ้วยชันไม่ทัวร์ไม่เนื้อวิพีมาหุบอาหารนั่งการเรียนคนละพีอย่างไม่นั่นคือท่าไบโอเคมีสตรีคือเรียนคันนั่งหรือก็เรียนคังพนายคือมาหุบอาหารแต่ลองเยอะจำเติมมาปันใต้ปูนเคยดอกเป็นบ้านเป็นตุนี่ก็ผู้โดเติมฟาร์มซีแต่วันจะปลูกมันตุบานฉลาดก็ปลูกโดไปเดอร์กระทรวงสกัดปะกระทรวงอภิมจิตติดนาปันตุบางยี่มอกิทานเนี่ยไอปลูกแต่ฟาร์มซีบ้านปันตุเนี่ยไอโจสับมหาฉลาดสับสาบ้านก็ปลูกโดสับสาแต่ปัจจุบันจะตั้งปีขมายมาปลูกเหมือนได้จองโจจองคางฟาร์มซีได้มันจึงดีเลยเหมือนได้จะจองปูจะมวยมีปูได้ตาเป้แต่ปูปลอดจอบบ้านดอกไม้คือปูแต่บ้านโจมหาฉลาดทางแพทย์เนี่ยทางด็อกเตอร์เลยไอทีพีคือท่าว่าทางวิจัยมันเลยแต่ไอทีพีที่คือท่าผู้บ้านจะเอาเซอร์วิสโคลาชิปคือทำเรียนอาหารอุปกรณ์แต่กันด้านรัฐบาลประหลังกิจเจริญแต่กันด้าน
ู้ทางเจ้ากระดาษเป็นผู้มาได้ผู้มันพร้อมไอ้ผู้แต่บางไฮทีปีก็ท่าผู้ผู้จะมวยหนึ่งมีผู้ก็เชียวิเชียมันเด็ดไทยก็จีคางดาทำสลับนั่นก็กอดมันจองอ้อยผู้เตอร์เรียนคางฟาร์มทางวิเชียมันเตะก็จองอ้อยฟาร์มที่ผู้ผู้ผู้จะมวยมีผู้นั่นก็กอดโจลคนนี้มีสัตว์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 สารมวยก็ท่าฟาร์มที่มวยเด็กโปรฟาร์มที่มวยเราจะการดงแล้วก็จังอ้อยผู้เรียนให้บางยุสนาบัตดำไปสำหรับนี่ถ้าบางฟาร์มซีต่อแต่เตียบถ้าบางให้ปูมันจังมันปูเลยคือถ้าเอาเปลี่ยนจับฟาร์มซีให้จำชื่อชนะบัตรก็ให้สมโจเรียนค้างวิทยาแปดบิ่งปัญไตอักษรปอดโจม้าคืออดมีสำนางแต่มาตุลสับไทยก็เปลี่ยนจับจำไปสบายนึกปูไตสบุญโจมหาชลาสัตว์สันแล้วมาบนนี้คือท่านแล้วไปจำไปสบุญในอังมาจังลูกปูเชิงเถื่ออาศัตการายนั้นชนามนะให้หลวงปู่จับดามบักอาศัตทานนะฟาร์มสีกลุ่นไอ้นั้นชนามนะสมรายดับสัจจะเดือนนี้หลวงปู่บ่าปู่บานจับปีบานจับทางมหาชลัยอาศัตสานนั้นบัตรเฉลี่ยฟาร์มสีนั้นคือแนวชนามจงชนามมวยปอนประมูลร้อยแปดสิบประมูลให้คือปีแปดประมูลนั้นคือตาปู่บานโจกี่ฮาวแต่อังinternship គឺតាតិកាយើងត្រូវរៀនស្តារគឺតែស្រុកនេះគឺត្រូវរៀនចប់ពីមហាវិទ្យាល័យយើងត្រូវរៀនធ្វើការមួយឆ្នាំទៀតគឺពូពេលហ្នឹងពូរៀននៅពូរៀនធ្វើការនៅមន្ទីរពេទ្យ Queen Victoria Hospital គឺមន្ទីរពេទ្យនៅចំកណ្តាលក្រុងសប្តាហ៍ហ្នឹងគេហៅថា Melbourne Central គឺកន្លែងនេះគឺជាមន្ទីរពេទ្យទីដើមគឺមន្ទីរពេទ្យ Queen Victoria Hospital ពូបានធ្វើការនៅឆ្នាំទី1ក៏ធ្វើនៅហ្នឹងបន្ទាប់ពីពូរៀនចប់នឹងក៏ធ្វើនៅនឹងដែរប៉ុន្តែឆ្នាំទី2ពូទៅធ្វើនៅសុខស្រាយបាទពេលឆ្នាំ2086និង87នោះគឺពូរៀនធ្វើការនៅមន្ទីរពេទ្យ Queen Victoria Hospital បន្ទាប់មក Queen Victoria Hospital នឹងបានរើទៅ Clayton ហើយគេហៅថា Monash Medical Center បានពូធ្វើការនៅនឹងមួយរយៈប្រហែលឆ្នាំក្រោយមកពូបានបដូរទៅ Moraben Hospitalណាពីឆ្នាំ280មានន័យថាពូធ្វើពីចុង86ទៅដល់ឆ្នាំ1991នៅក្នុង Monash Medical Center នោះគឺថា Clayton និង Moraben បាទហើយបានពូលៀលេងពីមន្ទីរពេទ្យ Monash Medical Center នោះក្នុងឆ្នាំ1991ដើម្បីបើក Pharmacy ពូនឹងនៅឆ្នាំ1991ខែ10បាទ Lim Pharmacy បាទអញ្ចឹងពេលលពូចប់បានបរិញ្ញាបត្រខាងអសតការីហ្នឹងលពូចូលធ្វើការប្រហែល3ទៅ4ឆ្នាំសិនណាលពូបើខ្ញុំមិនកុសទេបាទគឺថា87 88 89 90 91 5ឆ្នាំពូធ្វើការនៅមន្ទីរពេទ្យធំហ្នឹង5ឆ្នាំ5ឆ្នាំបាទក្នុងនាមជាបាទជាគេហៅ clinical pharmacist បាទនៅក្នុងមន្ទីរពេទ្យធំហ្នឹងហើយបាទហើយបានកៅកៅប្រមាណលពូចាប់ដាំ91ខែ10 91ពូចាប់ដាំបើក pharmacy នៅ Springvale ជាលើកទី1បាទបាទ pharmacy Springvale បាទខ្ញុំចាំអាហ្នឹងលើកទី1ហ្នឹងគឺទីតាំងនេះជាពួកបងប្អូនយើងនៅ Melbourne គឺគាត់ស្គាល់ហើយហើយខ្ញុំអង្កលហ្នឹងក៏នៅ Melbourne ដែរព្រោះខ្ញុំអាសាចេញចូលទៅ Springvale ឬគឺខ្ញុំមានអ៊ំខ្ញុំម្នាក់គាត់អាសាចេញចូល pharmacy លពូគឺអង្កលហ្នឹងនៅក្រោម Mary Hall មែនទេលពូត្រូវត្រូវបងប្អូនត្រូវបាទបាទពូចាំឥឡូវដូរទីតាំងលពូណាបាទដូរទីតាំងមកនៅកាត់ជ្រុងផ្លូវឈ្មោះ Buckingham និង Balmoral អានឹងហ្វាមស៊ីពូបាទបាទអរគុណលោកពូហើយនៅក្នុង screen នេះផែលោកពូបានមើលឃើញនេះប៉ុន្តែប្រិមិត្តយើងមើលឃើញអញ្ចឹងដូច្នោះខ្ញុំសូមជម្រាបប្រិមិត្តថាកម្មវិធីថ្ងៃនេះគឺមានឧបត្ថម្ភដោយ Lim's Pharmacy គឺលោកពូផ្ទាល់លោកពូ Richard Lim គាត់បានជួយឧបត្ថម្ភដល់ការ live បន្តផ្ទាល់ថ្ងៃនេះហើយនៅក្នុងនេះក៏ឃើញ screen ដែរគឺដាក់ Scale Limបាទមកស៊ីបាទលោកពូអត់ឃើញទេប៉ុន្តែប្រិមិត្តយើងមើលឃើញបាទបាទបាទហ្នឹងបាទបាទអញ្ចឹងតទៀតលោកពូឲ្យដល់ពេលអូខេឥឡូវលោកពូចេញធ្វើបើក pharmacy ខ្លួនឯងហ្នឹងអសិតខាងខ្លួនឯងហ្នឹងពី91មកដល់សប្តាហ៍នេះប្រហែលឆ្នាំហ្នឹងលោកពូ30ឆ្នាំហ្នឹង29ឆ្នាំហ្នឹងបងបាទក្បែរ29ឆ្នាំមើលពូមើលបាទពូ91ឥឡូវឆ្នាំ2020ជា720ឆ្នាំអូជិត30ឆ្នាំជាតោះស្រាប់បាទអាចនិយាយថាលពូជាខ្មែរយើងមួយរូបដែលមានភាពជោគជ័យក្នុងជីវិតទាំង
ตั้งจำแนกเจ้าดังคางนำเป็ดดาเจียอสัตตการายนั้นดังคางชีวิตจิตุเตาอาจจะยังมาแล้วปุ๊บหรือปุ๊บเจียทำไมจึงมารุกได้มีคลิปโจ๊กใจไม่ได้หรือปุ๊บฟาโจ๊กใจก็ท้าบ้านว่าปุ๊บคือการจิการทอมมาดาริการโจ๊กใจนึงมันโจ๊กใจก็โดยตะเคียนมาดาคาโจ๊กใจก็ท้าบ้านโดยสาขาเป็นปลายโดยสาขาความโตปีสังคมขมายเยอะหนึ่งสักเราไต่เราไต่ใส่ใส่เพียรคือตาทวายปูเมียนโมตนาพิษดังคลังให้ออกคุณเพียรนายกาประกาศแต่เราได้กี่ช่วยชมเชิญปูนั่งมาตามปัดปูการเราปฏิเพศปูเหมือนได้เคยตาจองบางความที่ได้ปูเคยอย่าปุกมาลายปูจินแอโรซี่มาลอยคือการมีการลำบากจราจรเป็นไตไปซาขมายขมายเยอะจิตจราจรเจตธรรมไม่ก็มาลายความที่ปูจุดการนั้นโจจัดทวายการเราเปิดปูการเราเปิดคือจิตกันหลายมือในเรื่องวิญโซบานจราบ่าจิตใส่จมูกทุ่นทุ่นจมูกบ่าไอ้ผู้ทอดเธอแปดเลยจมูกขายดังนี่จมูกกักบาดกระหอบนั่นก็จิตมันชามได้มาแล้วคือทำมีการจุดจัดทางที่เป็ดชามปัตย์กิจการออกได้บันเจนบ่บุญราสังคมครุปซะกิจเสสังคมควายยิ่งคือทำมีการเตรียมออกที่ผมที่ผมพอดไปมาลองบ่าออกคนหรือผู้เข้มส้มจมูกได้ไปมันติดหรือผู้ลำซัวหรือก่อนริชลิมหรือผู้มันตรำแต่บาอสุตการายครูนไอเต้ปันแต่ลูกลูกชีสกรรมมาจนมือรูปได้สกรรมขนมกาช่วยสังคมพองได้ลูกมีนตัวนตีช่วยสังคมขนมกาเชเพอร์เซนยังไงลูกนะบ้าเชเพอร์เซนเราองการมาดูทอปเซนเซนปันแต่มันติดเชื้อยังจะเชสัจจเรื่องนี้ปันแต่มุ่งหนึ่งจะเชสัจจเรื่องดอลกิจการงี้ลูกช่วยสังคมอย่างสกรรมได้กราบีการงี้อสตการายลูกปูนั้นยังจ้องจะเชยโจลสัจเรื่องนิติสันนะจำยังจะเชยเรื่องการเงินสังคมลูกปูเฟอร์ยังส่งจะเชยขนมเรื่องยังเชื่อท่าพระยมยิ่งขอกอดจ้องดังสัจเรื่องโควิดดอกผมบุญทนายชีบาลนักดอลลาร์ดอลลาร์ยังปวดสำไงนี่คือท่าโควิดมันตอนตานาตานายที่เกิดโดยเฉพาะท่าประบาดที่ประกาศอาจมาชนะไหมนะบานวีเรทู้ไว้ดังไอรอดทำเคยเนี่ยลูกปูช่วยลูกปูมิบ่าบาดเจ็บพวกโควิดนับประมวลนั่งกระบองปวดดังหาเกิดทำเย็นปังหาอ้อยแต่ยังมีโรคสัญญาครุนประสาทชีกอบันใจเป็นตัวไอ้นั่นคือกีตาร์อ้อยยังแต่เทสแต่ลองแล้วนี่เราเราทำไปบาวิโตรยาก็เลยเราทำไปบาแคทเซนเซนก็ท่าตัวเชียงมันมีก็กู้แต่ติดชักได้เบอร์ปัตสันจีเราทำบาดอาชักคือก็คัดคอมเช็คบาดฉันแต่เมื่อดังแต่เนี่ยน้ำมุ้ยมีโควิดเนาะมันให้เบอร์ปัตสันจีมีโรคสัญญาไอ้บันใจเป็นตัวชีกอก็หรือก็กล่าวครูได้คอมพลีทติดชักมาแล้วใบกาปีของออยฉลองเตาเกนี่ใส่เทียนนั่นมาพอนไอ้กาปีบานนั่นคือท่าวีมีนกาเหมือนต้นมวยร้อยพี่ร้อยผู้พิจิตรไม่รกทำไมสลัดทำไมแจ้แต่มาลองไม่แจ้มล็อกกี้เหมือนเซลยุ่งล็อกปีไม่รกนั่นแต่ผลมันตีมันแต่เข้มเลยยีตรุ่งๆที่ชอบแต่ท้าคือกาปีหมดยะนี่กีปลาทำไอ้คลาไอ้คลาแล้วใบพี่บานรกนั่นมาบ้าการในวะสังสันคือท่าสับไงกีคอมปรังอย่างขนาดในบ่พดแต่ใบรกวะสังวัคซังนั่นคือทากิบานเทสติจราประหารเจ็ดดอกวัคซังไอ้ดับใบพิมแต่เทสครุกระไรเทสมือสับแขนกำปองแต่สารบองจะลืมมันลืมให้ตากิจจังนั่นแต่ตาบานประสิทธิภาพหรือก็มีประสิทธิภาพหรือเปล่าเส้นมีประสิทธิภาพวัคซังนั่นประหารเจี๊ยจงฉน้ำนี่หรือก็ด้านฉน้ำคราประหารเจี๊ยยิงอาเนี่ยอุสลิปอาจิมุนเกียประหารเจี๊ยอาจมีวัคซังกาเปียมาปนใจวัคซังนั่นคือเข้มในยีเลยปนใจติดเจาะคือกาเปียเป็นนั่นที่ปนใจพี่ถ้าไวรัสมุ่ยก็ถ้าพี่วีริสก็อ่ะไวรัสมุ่ยไตรคลูนเบียเรียงรองฉน้ำก็ถ้าเบอร์เปอร์เซนต์จีเยงพวกไวรัสต้องวิกิโครซาของไวรัสกรุนสันทุมกรุนทอมแต่ยังจูปฏิเรียงรองฉน้ำเนาะมาให้ยังกับก็ถ้าเบอร์ยังจะวัดสร้างชามิหนึ่งกาปีระหดมันนี่ผู้ใจหนึ่งยีเลยจีบนอีกยังก็ถ้าเบอร์จะวัดสร้างหนึ่งให้จูแต่เป็นหนึ่งได้ปัจจัยรองฉน้ำก็ถ้าจีวิอาใจไตรคลูนเลยใจจีโควิดมาเพย์ตะวินก็มันดังมาหลายกี่มันตอนดังบอกวีมาสอบไงสมัยมีการปิดมาโดยเฉพาะในยีจำรีบมุนมุนคังอาซีสไลก็เลยคังลูกเอสเคฮัลไทม์กอบก็เลยบังกอบก็เลยคือทากิซาลบองทนามครุนจันทนามครุนจันคือไฮดรอกซีคลอโรควินหรือคลอโรควินหนึ่งกิซาทนามหนึ่งเต้าคืนแต่ตอนนี้ปฏิจันก็ได้ปฏิบารังก็เลยหนึ่งปฏิในเดียก็ได้กิซาลบองฮะโดยจีมินจุยช่วยแต่สายทำนั่งการปฏิกิริยาสำหรับกรุนจันหรือสำหรับโรคลุยเพิร์สหรือก็สามโรคแก่สันละได้สันละเชิงแก่รุ่นเมื่อตัวอาร์ไทรเทสปนท้ายโดยสาแต่
ปราศจากโควิดนั้นฮะโดยเชื่อว่าทัวร์ไอ้โควิดนั้นมันเสบียงสกรรมเพียบวิจารวิจุยเราให้โดนัลด์ทรัมป์นั่นก็สำหรับไอ้ประธานนั่งใจมาลองตอนใต้ไฮดรอกซิโคโลนเมื่อกี้ตามที่ศึกษาพุทธน้ำจำยี่ยี่ได้ก็ทำไม่โรคนี่คือจีมโรคทำไมบ่มพอดแต่ยังมันสกอลวิวคือแต่จิตสตรอทำไมเราให้ที่จับนาเมื่อเต้าคืนทางโดยสาแต่ประปอนกาปีระบายยังเปียทำไมยังปราเปียบารังชาวอิมมูนิตี้หรือก็ทำไมยังปีปลายแต่ถ้าประปอนกาปีคนยังเด็กวิริยะช่องคลังไปคือทำไปเอาวิริยะแอคติดแบบยี่เป็ดทำไมว่าทำมินได้ทำไปทุสกรรมไปหัวไปจะทัวไอซูดยังอ้ามมันหายคือธาตุน้ำไฮดรอกซิคลอโรควินโครควินนั่นคือวิทัวไอซ์ประปอนกาปียังกับไอซ์สมินสกรรมไปคลังไปมาคลังไปให้ผู้อาวัยทุสนั่นคือทาวิโยกเกาสิกาสูตรบอกเยอะนั่นคือดับไปบังทัวจีโรงจักบังการกูนใจหรือบ่าวีแต่ปัญหานั้นคือจะปัญหาหมดปัญหาสำคัญคือท่าอภิปรการไปยังคือท่าเวียทุสกรรมเวียหูให้ทุออยสูดังหางคลังไปเราให้ยังเต้าแต่ปลาให้ตกสุกคลอโรควินนั้นให้ยังคลายกระเลี้ยได้ซาเมโรคเซนเซติดได้สับไงนี่คือท่ายังในสกปรตีออสลีบาร์เปอร์เซนจ้าหรือเนี่ยเมโรคเซนเซประจำการอดเทียจ้าให้เนี่ยเมโรคประจำการนู้นวิจัยมันได้แต่เอายังจับเหมือนทำแต่ฟลูเว้ฟลูวัคซังนี่คือเอาจะทำวัคซังมวยที่เขามิวโมแวกคือสำหรับการปีโรคหรือลิสุดได้ซาเมโรคคลังทั่วเอาหรือลิสุดคลังนั่งอาจเราสลับนั่งคือการจะนั่งมวยที่ได้หลายนักสารบริษนั่งกีปลาที่เขาทำไฮดรอกซิโคลกินน้องนั่งกีโบกี้มวยนั่งอาทำซามวยที่การซิโตรแมทซิโตรไมเซนไอซิโตรไมเซนนั่งปีนั่งต้องหาโลจีมินประสิทธิภาพคือทำเหมือนแมนมวยร้อยเพร้อยเตะไอ้ประชาชนของกิสานบองมือได้ดิทากาแต่กิสานบองต้องหาโลเชียเนี่ยแต่ปลายทำนั่งคือท้าบ้านชีสัสบายชานจึงออกปลายซ้อมนั่งหมู่บ้านบ้านสมกับพูดติดปลายทำซ้อมในสำหรับโควิดดอมบุญในสหรัฐอเมริกานั่งถ้ากิปลายสำหรับเนี่ยเด็กชลองโรคในจิตดูเต้หรือก็สำหรับซีซองการในทุนซาวหรือปูดังได้ใส่เรื่องนั้นบาดการในทุนสลาตึงแต่ตามทุนได้เบอร์สลากีมันประมันนี่ที่ปูยังก็ท่าจำเมื่อบัตรเจ๊กยังในเยอปีสเตเตก็ท่าคละคือท่าเมียนโรคสัญญาคละอดโรคสัญญาซอกการเมียนในโรคนังโคลนไม่การไม่โคลนยังคละโคลนเนี่ยคละประปอนกาปีโคลนยังอีกมีในเตยังคลังเชียงในโรคยังอดเมียนโรคสัญญาหมาหรือก็อดชิคอมนี่คือยังกี่ไอมาใช่คือทางการในตะเกียบร้านคือพิจารณาทุนคือโยธาคือทางเฝ้าใจปลาเบอร์มันปลาคือเนี่ยนึงมันอาจรูปบ้านแล้วกีปลาหนึ่งเพราะหากีปลาออกซิเจนไปจมูกทิศให้สัพพานี่กีแทนทางมูกทิศกีหาทางได้ใบระลึกสุดโดยกีปลาคือหาองเลยวิหาได้องที่อินทีอินฟลามชันปรังหาองที่อินฟลามชันนั่นคือกับไอวิระลึกหรือกีปลาทำมวยเทียดคือทำด้วยเปรตนิสโลนั่นก็ช่วยอดบาดรำลีลีนักกิจโจทย์ไข้มันเรื่องแบบมกเทียดแล้วไปเอาช่วยสร้างชีวิตเนี่ยเอาหนังไหนในสปาร์ลังกิซาเรามองถ้าคืนจะมีจุกใจมีจำนวนแล้วกาวิวัตคือทางรอดท้ายวิวัตจีนั่นคือภาษาไต้เมรุกนี่ทำไมเป็ดมาให้ปัญหามวยเทียดคือทางการปราออกซิเจนปราเวนติเลเตอร์นั่นคือทางลำไส้คือช่วยชีวิตเนี่ยหนังไหนไปคลาช่วยมันรู้คือทางหนังทำไมภาษาไทยนี่คือจับน้ำยกชีมระบบเนี่ยได้เชียร์สัตว์ใบอ่ะแกรีคาร์เวนไปเชียร์สัตว์ใบได้สารโรคโควิด19นั่งเชียร์สัตว์ใบเดี๋ยวเนี่ยเก๋เขาคลักโรคสัญญาณติดตัวสัตว์ตาเชียร์เว้นเก๋บูมยกชีเนี่ยนั่งจำรันยกประปอนกาเปียแกอองติโก้ประปอนกาเปียแอนติบอดีระบบนั่งยกตะเพียบบ้านเนี่ยได้ทนแต่เราคือพร้อมบ่มร้องไงผู้หญิงหรือกระทรวงสุขภาพบ้านหรือก็รับมาใช้ทางสุขภาพบ้านสาปอนนี่ก็ได้จังโยกเนี่ยพวกออสเตรเลียขายจีจังประมวยปอนเนี่ยประมวยปอนบริษัทประมเนี่ยได้เชียร์สัตว์สบายไว้เนี่ยคือเบอร์เปอร์เซ็นต์จีเนี่ยแต่อ๋อนั่งจูนชิมยกชิมเอาน้อยชิมหายยังโบมชิมในใจมายังโยกจำรันแต่กองตอบคืออังติกอนก็กองตอบระบบเนี่ยน้องคือย่อตัวจูนเนี่ยได้มีโรคทางมลโควิดดับประมวยนึกดับไม่ประชังนั้นไม่โรคนั้นประหารที่อาจมีประสิทธิภาพอันนั้นคือกิจการปฏิวัติคือกิจการกำปองแต่ปรองเปรียบเทือหรือกับประหารจิตเทือนะฮะแต่ให้ประหารมาฉันเราพูดยิ่งส้มบัญเจจำนวนดังติดดำใบแก่ช่วยจะบัญเจได้ดำใบเอาบอลโฟนยังกดเงยยุ่งฉันเนี่ยได้กดชื่อหายนั้นกดเชียร์ไปนั้นกด
บ้านบังการประปอนกาปีครูนั้นครูนไอ้แม่นั่นหรือปู่บ้านเตาประกอบให้ปู่ให้บ้านบ้านเป็ดราคาบ้านที่จองโบมเยอะเยอะประปอนกาปีครูในการกรองเนี่ยชื่อนั่งมันจะหรือปู่ไอ้บ้านกี่กี่โบมเยอะให้กี่กี่หายบ้านเนี่ยกี่หายนั่งจะจัดที่โจเนี่ยชื่อครับนั่นไงจะอย่างไม่อย่างนั่งเคยกี่ประโจดชิมด้วยสโรมหรือก่อนอย่างไม่หรือปู่หรือปู่ดังไรโยโจสโรมกี่ประโยสโรมโดยประโยชน์ในปิจูสรมจะไงบ้างบ้างฉันคิดกับพงเกิดกู้ปันไดมาตอนทัวร์ได้หรือเปล่าเขียวมันตอนชิมหันไดตัวมันระยะมันประมาณทั้งไงมันนึกอ่ะเกิดมันนึกคือเรื่องการรับมันเทรดกระทรวงสกัดบาลสะพานนึกคือในยิงแจงมาปันไดไปให้จิกิจับตาทัวร์ปลอดดีดำนั่งมาตัวทำไงนี่ไปให้จิกิจับดามทัวร์ให้มันแรงว่าผู้วิจิตรการสำคัญนะเบื่ออาทัวร์บ้านคือยังอาช่วยชีวิตเนี่ยได้มีโรคโควิดนั่งทุ่มทงอ่ะมาอันนั้นอาชีพเพลียมเลยปุ้นเนี่ยมาอาชีพเพลียมๆรู้อันนี้คือชีมีนกองตอบยังเติมหรอกวะสังคือดับใบบังการกองตอบยังไงปีไหนยังจับวะนี่จับฟลูหรือกับจับวะสังเซนนั่นคือดับใบยกไม่โรคเองชีสหรือว่าไม่โรคนั่นเอาประปอนกาเปียเยอะอ่ะอิมมูนิตี้ซิสเต็มประปอนกาเปียเพียอะไรเล็กมาถ้าโอ้กองตอบสัตว์เมาสตรีมาปัจจัยยมันอาจยมไม่รกครั้งยมไม่รกเศร้าจริงกองตอบยืนคือแนววิจารณ์กิอาแนววิจารณ์กิอาทัวร์เอาไม่รกเศร้าหรือมุ้ยก็กิโยกจีดดีเอ็นเอหรือว่าไม่รกนั่นตัววิ่งมาหรือก็ไอ้มุ้ยจีดหรือว่าไม่รกนั่นจีโปรตีนหรือว่าไม่รกนั่นมั้งจับลงลุนยืนคลุนยืนค่ะกองตอบวายนะไอ้ยามีสตรีมาสตรีทำไมมายืนเตรียมการกองตอบยืนอ่อยดูชนีแล้วครั้งนี้มันแหลมแหลกคือท่าไม่รกมุ้ยเมโรคไวรัสมุ้ยคือเต้ากองตอบมุ้ยได้แล้วของครูยังมีกองตอบฉลาดนะกองตอบฉลาดกองตอบโชคกองตอบปีแซกองตอบใส่ฉลาดนะแล้วเคยสเต้าหนึ่งเมาส์สเต้ากองเมาส์คือกองตอบยิ่งเต้าบังการปัดด้วยอากรหนึ่งเต้าเดียวสเต้าสำหรับอากรหนึ่งมาไหมโครงการในไปยังโยกมาประปอนกาพี่โยกองติกรหนึ่งกองตอบระบอกเกย์ยังบอกไว้ผู้กองตอบนึกมีค้างไว้แต่โควิด19นั่นไงร้อยวิคือหนึ่งอาจจุดใจหนึ่งวัดสังคือนึกวัดสังหนึ่งใจไงบ้างนั่งจังอ่องตะกอหรือก็กองตัวมันอยู่เยสูสดาบนั่งอ่องตะกอเด็ดเนี่ยชี้หายเนี่ยแต่การให้กอดชี้นั่งคือแต่ครองเชี่ยมหรือว่ากอดแต่ไม่ต้องพูดเนาะบ้างแต่ครองเชี่ยมบอกกอดมีหายอ่ะแต่กอดมีโรคโจมบ้างคือกองตัวประกาศให้คืออาจยกแต่ปราบานปัจจัยเต้าอันนี้ก็ยังมันดังไงพวกตัวอาจมีนะโควิดนั่นเป็นปลายครูนี่แต่ที่เรื่องยังโควิดเราประมวลจากแต่ขนมประมวลคายก็โควิดนั่นเป็นปลายครูแต่โควิดมาไปก็เต้าแต่ชื่อมาลองที่ชื่อมาลองยังไงเมโรนี่เป็นอาจแปรพรูรูปเพียบเวียนแม่เนี่ยหรือปู่ยังอ่ะอดอาจดังแม่เนี่ยบ้าเป็นปลายพรูจีนเด็กยังไวรัสแต่โครนฟลูยังจะเรื่องรอดชั่งกีสัวแต่สุดท้ายเรื่องไอ้ยังจะโครนฟลูนั่นรอดชั่งเพราะว่าฟลูนั้นมีเจตการปลายเวียถ้าครูฟลูนั้นมีตัวจีนยูสเตรนที่อังกฤษทำยูสเตรนคือทำแบบปลายครูมีตัวเชียฟลูมวยเตี้ยแบบฉลาดนะไม่โรคยังเจนยีเลยทำไม่โรคอันนั้นฉลาดจริงยังฉลาดบางวิกายปลายเต้ายังเคราะห์ใจจะวัดสังมวยเตี้ยแต่ไม่ตุบตัวหลักทำไมเตี้ยบ้าโอเคเจ้าปู่เจ้ามาตัวเป็นนี่กระทรวงสุขภาพบ้านเนี่ยวิจิตรสาอุสลีนั่งเนี่ยวิจิตรสานั่งกดกำปองสราชีโรวักสังนั่งวักสังสะดอกไอเจ้าสับไงนี่ตาริจรทาไปบาลโอสลียิ่งอาการชีบาลเนี่ยจมือเนี่ยการโควิดดับบุญนี่บาลชีบาลโดยอย่างไรเจ้ชีบาลล่ะนำซ้อมในลูกมินประสานนะตามแชมพูสมาร์ทไฮคีมันปลาได้ตามเบอร์ปลุกผู้มันจะมาได้พวกโครงการอะไรนั้นมันดังรายการพิบัติมันดังหวังผู้อัดดังดำรงปัจจัยผู้ตามผู้สมานคือถ้าประหารที่ประเทศนี้ตั้งใจนะเกมมันปราดที่ลุทราแต่ทำอันนั้นปราดแต่ตามเรียกจากคลินิคอลทราก็สะละมองจมลุ่นมันนึกตรำตรูมาบางกีอาร์นี่บางกีอาร์ประมาณโดยประมาณหลักเกิดมันคือทางข้างภายในทางวิทยาอย่างไรในอันเดลเลตก็เลยกีบานสะลองแจกกีจองดังอันนี้ครับคลินิคอลทรัลสูบุลคือถ้าเกี่ยวโดยในอันเดลเลตกีขนมจำนวนปีรอยเอาปีปอนเนี่ยบุกเล็กเป็ดปีปอนเนี่ยคือการขนมปีปอนกินจะมีทำฟลูวัคซีนมาปีปอนเนี่ยที่เกย์จะทำแถวระเบงกาปีระเบงเนี่ยหรอ BCG นู้น
คือให้กิจจังดังถัดตาแต่งปีเรื่องตาจะเบื่อเมื่อรัฐพอลจังไปจับตามุ่ยหน้าอาจจบตัวหลังโควิดนะบ่าหรือก็มีประปอนการปีของคุณผู้การสาธารณบีซีจีนั่นกิจมือที่กิจมือเติมปฏิกรอกรอปฏิที่ใบจ้านะโดยที่ปฏิทำไมปฏิแอฟริกาปฏิไอ้นั่นคือการกิจจะทำการปีใบกรุบกรอบเคลียร์ผู้ปฏิต้องมีโรคใบดอกจะต้องยิงมือการฉลองวิติจีนและปฏิได้ออกจากมาเราหากินโยนเคยแต่ประหารที่โดยสารแต่ BCG นั้นมีบังการประปอนกาปีกาปีสูดพองช่วยกาปีสูดพองเราหายกิดมือเติมเบาะคราวจะวิ่งรอบชนะเมาส์แต่กาปีเศร้าจะเลือก BCG นั้นกิดสั่นระมัดระประหารชีวิตช่วยกาปีสูดได้มารูปสูดได้เราหากินก็สะสมให้นู้นแมนเบิร์นนี่คือการนู้นมันตีเป็ดรอดแมนเบิร์นฮอสพิทอลจมูกนั้นมือดอกเอ็นซีจูดนั้นกิจสั่งบอกโดยที่นี่ได้กิจสอดลองจัดเหมือนเนี้ยเนี่ยจะเหมือนออดให้จับมือตารัฐพอลอย่างไรตาเนี่ยหนึ่งมีโรคโควิดหรือก่อเนี่ยเลยอาการพิโรคโควิดนั่งทวิ่งแล้วกิจสั่งไปหรือบุกเล็กแปดโรคกิจสกอลทรัมบีซีอย่างนี้จะมานะมาอันนั้นมวยวันใต้กาพิบาลนั่นคือเหมือนตอนปูเหมือนตั้งมาปูศพนี่จังใจเนี่ยบนหนึ่งพิบาลนี่คือตอนแต่มีแกเขาจะอาคลินิกอลทรัมป์มวยร้อยพี่ร้อยฉบับและบางทีพี่บาร์มันโดยอเมริกคือการโดนทรัมป์สำหรับเจ็ดออยทเวอร์แล้ว FDA คือสำหรับเจ็ดพี่บาร์แต่มาประเทศจันทร์เป็นจังไรอิตาลีหรือประเทศฝรั่งก็กีซาลมองแต่โปรกีนะปัจจัยออสเตรเลียมีซาลมองทรัมป์วิทยาทรัมป์สำหรับสัตว์อันเดอร์บูเวียนเยอะจากไอเบอร์แมกเกิลอันนั้นคือกีซาลมองสโตรแมกโทพีเวียนอันนั้นกีซาลมองในออสเตรเลียได้ด้วยในควีนส์แลนด์กีซาลมองทรัมป์นั่นมาអូនៅមូនេសតាមមិនយល់ច្រឡំដែរមូនេសមកបាទហើយលទ្ធផលនៃសាកឆ្នាំទាំងពីរដែលលពូបានមានប្រសាសន៍ហ្នឹងគេដំណើរការយ៉ាងម៉េចដែរដូចការសាកដែលពេលគេសាកហ្នឹងគេផ្សាយថាដូចជាហាក់ដូចជាមានលទ្ធផលល្អព្រោះអើមិនទីហ្នឹងហាក់ដូចជាជួយគេគឺថាពេលដែលសាកទៅគឺថាក្នុង24ម៉ោងទៅ41ម៉ោងដូចជាមេរោគហ្នឹងលែងមានសកម្មភាពនៅក្នុងខ្លួនយើងបាទតាមនោះគឺនៅ Monash មហាវិទ្យាល័យសកលវិទ្យាល័យ Monash នឹងតែម្ដងបាទគេសាកមើលអូអូខេអញ្ចឹងលពូឆ្នាំដែលវិជ្ជសាអូស្ត្រាលីដែលគេរកឃើញ10នោះដែលគេបំរុងតែគេបំរុងសាកនៅពេលណាគេបានសាកទៅលើមនុស្សឲ្យទៅនៅអ្នកដែលកើតឲ្យនៅគេសាកឲ្យនៅលើមនុស្សឲ្យប៉ុន្តែមិនមែន10ទេ10នឹងគឺ10វ៉ាក់សាំងគេសាកនៅប្រទេសផ្សេងៗដូចនៅអង់គ្លេសនៅប្រទេសផ្សេងៗណាអពីភពលោកគឺភពលោកបញ្ជាដោយសារបង2តាមខ្ញុំមើល2មុខវ៉ាក់សាំង2គេសាក់តើវ៉ាក់សាំង2នឹងមួយណាមានប្រសិទ្ធភាពដូចគេសាក់2បាទតាមចាំបាទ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 ហ្នឹងហើយអញ្ចឹងអរគុណច្រើនអញ្ចឹងបងប្អូនយើងបានយល់ច្រើនអំពី COVID-19 ឥឡូវសូមចូលជជែកអំពីរឿងនេះបន្តិចរឿងឆ្នាំផ្កាឬក៏អង់គ្លេសហៅថា antibiotic សេរីក៏បារាំងភាសាបារាំងអានថាម៉េចលោកអេនធីបោរិកបារាំងហៅអង់ទីប៊ីយោទិកអង់ទីប៊ីយោទិកបាទអង់ទីប៊ីយោទិកអង់ទីប៊ីយោទិកបាទគេឆ្នាំផ្សះឲ្យលោកពូណាបាទជាឆ្នាំផ្សះបាទឥឡូវលោកពូជួយបកស្រាយឆ្នាំនេះបន្តិចព្រោះនេះជាឆ្នាំភាគច្រើនដែលយើងពេលដែលយើងឈឺកំពង់កយើងកៅត្រូវការឆ្នាំផ្សះនេះភាគច្រើនពេលដែលយើងមានឈឺកំពង់កមែនទេលោកពូបាទបាទហើយមើលការប្រើប្រាស់ឆ្នាំបាទបាទឈឺកំពង់កមានមូលហេតុ2មូលហេតុទី1គឺថាឈឺដោយសារ virus ទេបាទទី2បើនិយាយពីរឿងនៃរោគ virus យើងមិនបាច់លេបឆ្នាំផ្សះតតែសោះអានឹងការជួចច្រំរបស់ប្រជាជនជាច្រើនមិនថាសាសយើងសាសថាគេតែចង់បានឲ្យវិជ្ជបណ្ឌិតចេញឆ្នាំផ្សះឲ្យពីឈឺកំពង់កឈឺកំពង់កដោយសារ virus វិជាឯងទេឬក៏យើងខ្ពល់ទឹកអំបិលឬក៏យើងញ៉ាំ honey lemon ឬក៏យើងបៀមស្ករស្ករមានស្តេបស៊ូលមានមាន difflam ផ្សេងៗច្រើនណាស់ដែលយើងបៀមតាមរយៈតែមួយទឹកទៅពីរយើងជាប៉ុន្តែការប្រើឆ្នាំផ្សះគឺជារោគកំបិតមុខពីរតែម្ដងបើយើងមិនប្រើស្រួលបួនមិនប្រើត្រឹមត្រូវទេគឺយើងនឹងមានបញ្ហាពិភពលោកនិងមនុស្សលោកយើងតែម្ដងបងប្អូនបាទអញ្ចឹងពេលណាត្រូវប្រើឆ្នាំផ្សះលពូហើយយើងត្រូវប្រើរបៀបណាកំកាប់កណៃប្រាឆ្នាំផ្សះពូគឺថាត្រូវតែទៅជួវិជ្ជបណ្ឌិតសិនគេថាបើយើងឈឺកយ៉ាងលេបប្របាក់តិចមាត់លេបសិនតែលេបមិនកើតគឺហើមកហើយវិជ្ជបណ្ឌិតគេពិនិត្យមុខកយើងគេអាចថាអ្នកឯងដោយសារតែវារឹសទេបានឈឺមុខក
หรือก็เนี่ยไอ้โดยสารแต่แบคทีเรียทำไมยังหาแบคทีเรียแบคทีเรียได้นะบ่าองค์ประกอบแบคทีเรียหรือมวยชีกอติดมันยากที่จะสัตว์ตึกกระเพาะชราได้แก่เอารีฟลักรีฟลักมีในการตึกกระเพาะชราลางหมดหรือสัตว์มันปงกอเยอะได้ในเลือดกระเพาะนั่นคือบางบัดโดยฟรีจังเปย์วิจฉาคือยังจำใจเปย์หรือกันยำระบบได้ปีบ้ารมเรียฮะคือทัวร์อ้อยชราลางหรือคือออยยังระลึกมันปงกอชีกอหรือกับการสลายชราอันนั้นคือมันต้องการทำสัตว์ตอนที่สองอันนั้นตัววิจัยมันนั่นเป็นเพียบ้าโรคกระเพาะตัวเองมาหลายยังจะกระทำมนุษย์ปลาทำซะยังมีนสอนนักเจ้าอะไรอะไรกลมปลาอ้อยสอกเติร์ดแต่ปีครูมือวิจัยมันดันสั่นมาบามีจังหวะเองบ้าผู้ที่ยิงติดนั่งกันนะบ้าบ้านเชยจังหวะได้ทำมนุษย์ปลาทำซะนั่งยังเตาจูบวิจัยมันดันได้บ่ยังมีนาริลิตรองนามวยมันจะเลยผู้ชีพเส้นบอกปงกอไอ้เจ้าคิมลือทาบุญยังพระเท่าอ่ะอ๋อจุ่มนวลด้วยไหมสักยังตรงนั้นหรือเปล่าเท่าอ่ะพูดทรัมป์ซะคือชีกับบัตรมุกปีบัตรทายยังเหมือนพระออเต้คือท่าเมโรนั้นวิอดสลับที่เราจำใจแต่ยีเลยจ้ะบ่ยังสำลับเมโรนั้นคือสำลับอวิสลับคือยิมีเปย์บริเวณคือท่าทรัมป์ซะละจะมวยตึ๊ดบานสำลับเมโรนั้นออกแต่บ่ยังมันต้นเมโรนั้นมันต้นสลับพร้อมกันแต่สลับเรายังไว้กี่มวยสตรีบ่ยังยังไว้สตรีหรือกรณ์แต่สลบไหมสตรีสตรีบอกยังสลบนั่นคือตาเปี้ยมาดังกิดดังกบัดบอกยังไงไม่รู้คือฉลาดจริงยังได้ยังไงกิดดังตะกบัดยังเนี่ยวีนังกายปลายครูนวีกิฮาวแอนติบิติกเรซิสแตนต์กับแอนติบิติกเรซิสตองเรซิสแตนต์นั่นอ่ะได้ปัญหาโดนปิดพบโลกโดนมือโลกบอกยังร้อยยังกลัวแต่ย้ำอ๋อเบื่อไปจับบัญชีทำโดยอัตตหนึ่งอสัตตการะปรับทันไอเติมย่ำอ๋อคือเติมย่ำอ๋อปัญญาดันมือจมลุ่นเพี้ยการมือจมลุ่นโต้กระทัดชวนไอแต่ปีใบง่ายทุกฉบตกไอกราวยิ่งใส่สกเยื่อหรือสกกรอคือใจติดตกผู้สลายถนัมอันนั้นได้จีบคุณดิบัดอย่างทมนอนปิดพบโลกแต่มาลองไม่จมจมท่านอนปิดพบโลกเป็นได้ถนัมหนึ่งในจุลหายคือทายินเติมโลกทำทำไมก็สับทั้งไงนี่คือปิดพบโลกเยื่อนี่คือถนัมซาแต่งอ๋อคือตาเพี้ยฉลาดสังตายปีบาโรคอัธนามคลังที่ไรผู้ปิดซ้อมหนึ่งเมโรคฉลาดนะฉลาดนะโดยเมโรคเป็นอะม็อกซิซิลินปวดกรมในยื่นแก่ดิบทำชิ้นก้อนนั่นก็จะสั่งตายทำคลักคือทำจุลได้จุลได้มาลองให้ทำมาจำนวนที่คือได้จุลได้มาลองมาให้กะไรยื่นถ้ากลมกลุ้ยได้สกยื่นคือได้เอาหมักบองไหนแต่มาไงปีบาเลยเชี่ยชกจ่ออันนั้นชิ้นก้อนข้อสละลาแต่มาลองมาให้ดาวปีเลยเพื่อเอาเมโรคหนึ่งซ้อมคลั่งในประเทศยืมคือการสับไงคนรีโปลดังกรอนแต่กับปาฮอหมดเพลทประใบเมาตับเมามาโดนออสเตรเลียหลายการในนอร์เมย์โรคนึงยีบังพอดเคยประเทศจันเนี่ยมาประเทศจันนั่งยกจะตกดักไงตีมวยเพลียมดังทำมีนเมย์โรคนึงเพลียมอย่างกะกับอ้อยมันจะเจนตนาอ๋อขนมกะไหลภูมินั่งหรือกับกะไหลพิจารณ์นั่งคือยังพยาบาลนั่นคือจอมันเมย์โรคนึงยีดักปูนมาใช่โดยสารการที่ประหารนั่นคือมือเพลทที่มือพบโลกแต่ลองล้างทำซาโดยคือบางเปอร์เซ็นต์จะยังย้ำถั่วไม่โรคอุ้งซอมหายอย่างคลางหายอย่างดักเลงจุลหายเนี่ยแต่น้อไม่โรคนั่งเมาโอซาลีเตอร์ปฏิเสธนั่นคือมีปัญหาแต่ลองบ้างบ้างที่เราพูดมีภาษาค่ะทำซาทั้งย้ำมาอ๋อจำนวนติดหรือก็จำนวนน้ำไม่ได้มาช่วยได้จำนวนน้ำมามาคือจอบไอ้มีประมาณครอบหรือก็ประมาณครอบได้หรือเปล่าบ้างทำคลาสมวยติดคือถ้ามีมาภัยครอบยังเตรียมประหารมาติดอ๋อทำคลาสเตรียมแต่ล็อกครอบที่คือเตรียมปรามไทยอ๋อแต่บุวิจัยมันเด็ดดักทาติ้งมาลองเตี้ยติ้งมาออกเตี้ยเบอร์มันตอนทู้อันนั้นบอมโอนเตรียมแต่มาติ้งมาออกเตี้ยมาทักนงเกิดที่หอแต่หมดติดถ้าหมดติดปรามไทยบุวิจัยมันตอนทู้เลยยังเตรียมยกบุวิจัยบัญชีนั้นเมาฟาร์มซีดับใบบุปิงมาลองเตี้ยดับใบยำบุยออกเตี้ยจุดไอ้ตระการเตี้ยติดปานสลับไม่ลงเลยอ๋อร้อยยังเตรียมแต่ตามบุวิจัยบัญชีจริงเราให้เหมือนยืมมันเต้คือถ้าปิดพบโลกแต่มูฟพูดในสายมันถ้าพูดบารมีปิดพบโลกยิ่งกระทำโรคจักกรมหุ่นทำกินหนึ่งโรคทำไมเตี้ยเกมันโรคเต้สับไงนี่คือถ้ากรมหุ่นทำเกมันโรคจำนายลุยกินโรคทำซะทำไมเด้ลอยซาเอาไว้แต่ซาทำซาโรคมันมาลุกมันบานจำนายมันมานเกใจโรคทำเซียเตี้ยโดยโรคมหาริโรคแบบโดมโรคใส่เตี้ยอันบานลุยฉลาดหายยังสับไงนี่มันมีคำสัตย์ทำไมต่างมาที่คำตัดได้ตัดได้เลยร้อยยืดช่วยบารมีเต็ม
พื่อประชาชนพิพากษาแต่คุณมาดองนะนั่นสัตสัตทานลับปูฟาร์มาซีลับปูนั่งตายลุทำซักประมาณมกลับปูว่าฉลาดมกเหม็นแตนทำซักฉลาดมกเหม็นแตนยิ่งมีครูซาวีขนมเหม็นมกยังด้วยท่าอามอกซิซิลินครูซาวีครับครูซาอามอกซิซิลินนั่งวิจารณ์กรมฉลาดมกแต่ชิมูวีพายไปครับแบบปัญญาหยิบชีบังไม่โรคแต่ตามกรมวีกรมด้วยท่าอามอกซิซิลินมีสำหรับไม่โรคแบบกรมเต่าอามุ่ยเกี่ยวครูซาวีไอสำหรับฉลาดจริงจริงเต่าให้ดูก่อกรมผู้มุ่ยเกี่ยวกับเขาท่าผู้อาจจะเขาเอ็นโทรไมซินนะอาการมาโครไลมินปีวิจัยเปตเกปิบะปิโยลจีเปตครับกรมนึกถึงยิ่งกับโก้คือทางวิพิวสไลด์โดยเคลียร์มาไล่มากรมวิเตอร์ให้กับไม่ก็วิกรมได้พิวสไลด์โดยเคลียร์แต่เซ็กก็วิเชียงบุญพิวสไลด์โดยเคลียร์แต่นั่นมากรมเตอร์ให้กรมมุ่ยเทียดในตับดับไรโอเชอร์เชอร์โฮปโอเออาร์บานเทียดพิวสไลด์ที่นั่นมากรมที่ตับไรทำสตาร์จราเนี่ยเป็นมีกรมวิเอ็ดมีมีกรมกรมวิเอ็ดมาดับพิบาเจ้งระพูเมนกะในพี่ยูระบอกระพูเมนกะในเดทานำสารฉลาดเจ้งตาเมนเนี่ยคละหกนำประเภทนาหรือก็มกนาจังใจโมนาหมานาเดเตาจีงหมานาเซนี่ระพูขนมขนมเรื่องสามสารนี่นะมาทำสารแต่ตามไปเชี่ยมันเด็ดไปเชี่ยมันเด็ดกอดมือแต่ถ้าอ๋อเนี่ยนี่แต่ลี่มังปงกองเนาะพูดกระทำนี่กอดเจงทำไงหรือกอดทำมวยเทียครูซาประหารคณีหรือกับครูซาทำไมมวยเทียคลาดักทำหนึ่งวิตาซอมทำหนึ่งในกระป๋องเมาชิโก้ดักใจแต่อาบซิสลินนั่งนอกจากมันเยอะว่าดักตัดจีมแล้วก็โดทำมวยเทียละครูซามวยเทียละครูซานั่งคือท่าประหารจีนไม่รู้เรื่องมันสกอลปฏิหารเคฟอลเล็กซินอันนี้จะกรมมวยเทียบ่ากรมมวยเทียเคฟอลเล็กซินปฏิหารหรือก็เคฟลอร์อีกหนึ่งเต้าว่าเคฟคลอร์อย่างเต้ากัดเชงยังกัดตามมือโปรไลโออันนี้ในจูเลตแต่มันก็กัดโดนแล้วกันมาให้ไปตามระยะเทียบแบบโอนจนได้ยำพวกเป็นนิสลินอะมอกซิสลินนึกโรซาเป็นนิสลินแต่ยำเต้าแก่แต่เชงน่ะม้อหรือก็เชงเรียรู้คือเราไปเขี่ยมันเล็ดโดอาทำสักเซนตีละเราอิมินจานึกคลาสซอมาทำนั่งเต้ากิโดทั้งมือจีดโดยการอบมินติโยฟอร์ตไอเนี่ยไออะมอกซิสลินเด็กมันจูซะแต่ซาเมโรนั่งเวียเจตุบตัวครูเวียบานเมโรนั่งหายแล้วกิเชงอยากทำมือจีดผู้อ่านไม่รู้เลยถือผมไม่อ่านทำสารนั่งวิ่งคือจะโจลักโจลยิ่งอย่าไปจะสลับเบียปนบุญสลับวิเบียเบียตัวกาวสกาวิ่งคือท่าเบียตุบกาวสกาวิ่งมันเอาทำสารสำหรับเบียบ้านเรายังเท้าใจเบียผมไม่อ่านทำสารแต่วิ่งเนี้ยหลายคนทำมวยเทียบเกมไทยมวยเทียบมีทางยิ่งด่าทำนั่งโจขนมอ่ะรถกรมอ่ะแต่บังเบียมอ่ะนายวิบันยังมาจากบ้านนี่ยังในครองรักก็เยอะแล้วบ้าทำสายไอ้ดิมินบ้าจังประเภทนำสายนั้นคือจังมาในท่าพี่โยนบอลผู้กอดติงเซ็งจังแบบโดยคณีต่างหากไอ้ทำสายนั้นคือมินปลาสำหรับมันดึกเซ็งคณีก่อนเขามวยนั่งใจมวยนั่งบ้าสำหรับมันดึกเซ็งคณีชุดไอ้ทำเบอร์รุกโรคสัญญาโดยคลีคือพิจารณาจะมันโยตามนั้นก็ได้เลยปัจจัยอยู่ในโรคเซ็งในตาแล้วละเลี้ยจะชี้ละเลี้ยจะชี้หรือก็เลี้ยจะหมอหรือก็นมตัวบ่าหรือก็ละเลี้ยผู้เวียนทอมอันนั้นคือทำซักข้อคณีผู้ไม่โรคจำผู้ข้อคณีบ่าเนี่ยละเลี้ยผู้เวียนทอมคือไม่โรคมันจำนายมวยเตี้ยแล้วพิจารณาจะจังทำซักมวยเตี้ยแต่ไม่สำลับไม่โรคนั้นแล้ววิจารณ์ซักจานจำผู้นั่นคือแต่ตามโรคระบอกรูดได้บ่าเตาการเลี้ยระบอกยังนั่งเตาไปยืนเลี้ยระบอกยังได้โดยสามเมรุนั่งบ่าไปยืนการนั่งได้บ่าจ้าเดินมันจะปูเมื่อภาษาปีเรื่องทำสักเป็นนิสลินนักยำลืออยู่ไว้ปั่นนั่งนั่งไม่ยังกอดสกอร์มอลือเป็นนิสลินนั่งมาปีบารังไงสับไงนั่งคือปลาสำหรับไอ้กี้เป็นนิสลินทำเป็นนิสลินนั่งคือจะทำสักเลือกตีมวยของพอดได้เนี่ยปลาเราเคยมุนเกย์บ่าเป็นนิสลินนั่งเกย์เราเคยมุนเกย์นั่งคือทำสารนั้นคือจะปลาเราอยู่ใต้กินเล็กๆทำเป็นนิสลินนั้นปลาเต้าพี่เต้าแต่ฮอบเป็นนิสลินเต้าแต่มุ่นบายจนได้อย่างเต็มกะลาเมาแต่หมาเมาไปยังย้ำจนมุ่นบายบิ๊กสาวตึกกับแย่บิ๊กสับบิ๊กเธอเอ้ยทำน้ำนักสาวมาให้ในปลาที่กายชัยเป็นนิสลินนั้นเต้าจีอะมอกซิสลินมุ่นอะมอกซิสลินที่ปลาเต้าจีอะมอกซิสลินก็อะมอกซิสลินนั้นคือจะยังมุ่นบายกับมันคลอยบายกับมันอัดปลุยบารมเราให้วิตามินจริงจังได้มาลักโรซาหรืออะมอกซิซิลินหรือก็
ก็ฟลูครอกซิซิลินนั่นคือครัวซาระบอเป็นซิลินหนึ่งอันก่อนจะเกย์โดเทียดคือแนวปฏิเสธคือเกย์มีกำหนดค่ะแล้วทำนี่จริงใช่ช่วยวีเรียงเราใช่เมื่อยังกายปลายครูนใช่ตั้งปลายจิตทำนั้นอันสู้ปลามันปัจจำบนใบกระบายหรือมวยทิศทำนั้นกายปลายครูนเวียนติดทิศโปรนี่โปรลูกครองครูน้องครองอ่ะโมเลกุลเวียนตั้งคือปลายจิตทำนั้นอาจสำลักไม่รบมือจมูกทิศไม่รบโบไม่รบฟื้นไอ้ยังแต่ทิศเกย์ปลายแต่ทิศกับปลายช่วยวิชัวฟลิกล็อกซิสลินแล้วแล้วจิตปลายกายปลายแต่ปัญญาไอ้มาปัญญาอารมณ์ทำไมซับคือทำเหมือนตอนมีนชราเนี่ยเหมือนตอนบางโรคที่ยังปลาแต่ทำใจให้สักทางไงนี่บ้างบ้าโอเคออกคุณหลวงปู่ยังส่งไปเชียร์มาลองติดหลวงปู่ไปเชียร์มาด้วยเรื่องสาระสำคัญมีสาระสำคัญนะคือถ้าบางคนยังเท่าแต่บางคนปลาถนัดสั่งนั่นคือจะปลาไอ้ออกเอาไว้เดี๋ยวการข่าวว่าพอเราอยู่บ่อปีไปเชียร์มาด้วยหรือก็อาสัตการะคือตรงยามอ๋อมันจะมีคือดัดทำซาเต็มที่เนาะว่าเอาทำซาทำไอ้เซ็งเซ็งก็ประหารคนได้อะทำเซ็งเซ็งทำซาก็ถ้าบริจาคมันดัดจมูกอาสัตการะสันเนี่ยไอ้เติร์ดยามอ๋อหรือก็ทำแล้วไอ้เติร์ดยามมุดใบกะลาเมาหรือมะเมาคือติดตามที่จริงหรือก็คล้อยใบหรือจมูกใบคือตามที่จริงบ่เหมือนตามไปวิอัดมีประสิทธิภาพหรือก็วิทัวเอาตกปูยิงเธอตกปูยิงได้ทำคลาสทำคลาสอัดมีประสิทธิภาพเราให้ติดตามวิจัยบัญชีนักสัตกาอะไรจีนหนึ่งมาใต้ทำเซ็งๆคือกระโดดที่นี่ได้ยังเลยยิ่งมันติดไปทำเซ็งๆที่นี่ต่อต้องทำซะคือใส่ยังพูดบารมได้ไม่รกเนื้อส่องยังมีมันการเตี๋ยไงเรายังพูดบารมใต้ทำเซ็งๆที่มีมันมีประสิทธิภาพหรือก็มีอายุธนาบาร์ประสิทธิ์จิตนามัติยอธนามคละกิดักถัดธนามซะนี่อธนามติดลบไอ้นี่ไอ้เราเล็บจังมูลกับอ้อยตุ่มเปียคือถ้าเอาเล็บตะมูยังจะเล็บตะมูก็มันจะตะเปียแต่ตะเปียจะเล็บโคตรตะเวงมาทำพระกิธาเราเล็บไปพระยังเล็บไปตามเคมากิธาเล็บมุนไม้ก็เราเล็บใบมุนเคมาครั้งทำเราเล็บไปยุบยังเราเล็บไปยุบเราทำครั้งทัวเอาอาทัวเอายังงวยเก่งพอยังยำไปพระจนไอ้ยังบาดล้างวิอาโคตรยี่ก็ยังทัวการในรบจักยังปรามเส้นได้วิอาโคตรลอยเองมาให้ดูดูภูมิมิตรทำไม่ทำครั้งเราการเอายังเลบริกตะปีนั่นคือแบบน้ำคลาดเราเลบต้องใบตะปีนั่นมาในตาดำใบอ้อยอยากกระเปียยิงเวดำลีจะตามสมรู้หรือก็อย่างไรหรือผู้มาทำคลาดก็จะไปแต่เกี่ยมันเอายิงตะปีก็ทำคลาดกิดฟื้นกิดฟื้นก็จะเนี่ยทางทวทำนั่งทางทำนั่งกิดทัวทำนั่งให้กิดสลบกิดสลบกิดทำนั่งเอาวิจัยยืดยืดขนมวยไทยบุญเมาแต่ลองเละมือกรอบเต้าก็จะไปจับลำเชงมาฉลาดเต็มต่อมาจับลำเชงเต็มลองเต็มลองเต็มเราโหดเราเช็ดมาไปบนม้าวิจอกเตี๋ยแม่แต่นั้นยังเล็บไทม์กรอบเตี๋ยตั้งเวลาตัววิ่งแต่พุทธน้ำจำจังจำรีบอ่ำติดแต่จอกน้ำมวยมวยก็ท่าวิมีนกับปูระบังเวียก็ท่ายังยำตะเพี้ยมวิจอกเรากระเปียยังให้วิรมลีรีลีได้สาดกระเปียจมวยหนึ่งเต็กยังนั้นรีลีให้บานวิจอกตะปูเวียนตุ้ยวิจับชีพโจครองชีมระบังเยอะให้วิมีนกับปูระบังเวียถ้าจิตทนามได้รีลีชีพโจชีมิ้งกระบังกับปูปนิบานวิจับรามเทือกสกามเพียบอาจสำหรับไม่โรคบริเวณแนวคราวนั้นอัดบานการจังมันยิงถ้าบริเจ้ามันเล็ดถ้าเอายิงยามหมดทางใบดองยิงยามแต่ทางมาดองคืออัดบานการที่พูดทำนั้นอัดมานดอกกับปูระบาวีมีในถ้าทำนั้นอัดดอกทุกกำลังแต่ไม่สำหรับยิงแต่ไว้เก้ยยิงตอนยิงมีกำลังกรุบกร้อนเรายิงกำลังยิงมันกรุบกร้อนยิงแต่ไว้จมูกสัตว์เรายิงมันชนะนี่เลยไล่สัตว์เราจะยิงกับเปี้ยวถ้าคิดทำนั้นในครองชีมยิงเท่ากับปูหอดเจ้าประมาณครองกะลาเมาคร้อยวิเท่าดอกกับปูปนังปูชิ้นกันไรนี่ทีบนั่งอัดบานกาทีบไปกอดบานกาปูไปอยู่มีกับปูเวียมาตาปีกับปูเวียมาจอนให้ปูทำนี่ปลอกเวียมีปลอกปีมันโยกันปลอกปีแต่ชอบปลอกก็ท่ายังกู้จะรูปแต่ไว้สวยจริงมาเป็นยังยำทนำเพลียมคือถ้าทำนั่งลายแต่เรลีกับไปให้โจลของชิมยังอ่ะเธอไม่เป็นดอกทางนี้คือถ้าทนำทำนั่นก็ได้ถึงไม่เอาปลอกนี่ปลอกนี่แต่เลิศนี่คือมินได้ท่าทำนั่นเลิศโดเวียเลิศโดเวียแล้วถึงไม่เอาแต่ปลอกนี่แล้วยิงยามแต่ร้อยครั้งมาหมดติดเลยผมพาจะมาหมดติดมาอย่างกูมาเราติดมาบอกคือแต่ทำนั่นถึงไม่ไปยิงยามเต้าวิจโจเเรื่องเรียนหรือให้จับชีวิตโจปวีนตัวยิ่งก็ตัดเธอไม่ได้ครองปลอนี่ปลอนี่คือจีดทนายในครองปลอนี่ครองชีมยิ่งคือเทอร์บานวีอาร์สำหรับมีโรคบ้าน
rồi còn Để cho ai nó chú ý chung máu rồi chứ để dẹp bên máu bánh là bố năng. Mà vì mê máu với mê đây khá lớp vì khăn máu vì sở rô ta đó mà phê buôn máu. Anh đi mà phê buôn máu. Vì sở rô nhưng mà phê buôn máu. Vì sở rô ta mà phê buôn máu. Cứ thật vì là chẳng hãy bị đón lên bị chập làm cho tìm đón lên đó bên mà phê buôn máu với bị chọc à. Bị chọc là tiếp cầu một thòm là bây giờ. Nói như tao lên mà cọp tiết là bây vì là anh tao không phải lo này tiết. Đi phải lo này. Và đi phải lo này cứ chỉ phải lo để sầm lọc mê rốt đưa phải lo này để thua ở chiếm chọc thằng nằm lên chiếm cứ ta to tẹp phải lo này. Ta chiếc thằng nằm chôn chiếm những bàn phải lo này bàn vì thế bàn bởi vì ai chui ở chiếm những chọc. Rứa con nè, mê rốt hớt ở tì hò liếp thằng nằm để chui hớt. To tẹp đo phải lo này bàn vì chui ở những ôm hớt. Rồi hãy thằng nằm để dừng liếp một cục khuôn vì ạp đo nâng cứ ạp bàn cá này hay nói gì sầm lọc mê rốt. Chúng ta thấy nè cột lên nam nó cột râu đập ta mà chạy mà đất nào sẽ đặt ca đây ở bàn mừng mặt mà đấy là bù bàn râu ở bàn mừng mặt chỉ định râu mừng mặt chỉ định đôi lập chữ các bà con chữ các bà nhé phải là nói chỉ râu anh nhâm tì cọp nhưng nhâm ta mà cọp ấy chú đấy nó lớn nữa nó bị lập chữ các bà này tại không cả này mùi tiệt cứ nè khla mình râu ca chả này bắt chữ các bà này cho mới nhâm phụ khla tại một cọp tế cứ ta ai lại ta lo lên đường bà ra chia châu bàn bà ra nào là hát không thể tế kỳ riêng nhằm phụ bà dôn tích tắc chỗ bà dôn hái ở bóng phôn đình dôn phụ kỳ xa chia xa bị bạc mình tạch bà anh ấy tam thể tế mà nẹ cứ tha cục khả nế cứ tha phía trả ấn nơi trong cảnh đá này đôi chìa cảnh đăng nhiều nhằng คือเพียร์ันเนี่ยแต่งออกคือเตาปีกรอบแพราซิตบอลปีกรอบมันบัดชีกบาลมาได้มาจำนวนตูดครงการบอมใบกีดทำลงทลายกว่าเยอะนั่งจุดไอ้เนี่ยนั่งเตาการติ๊กมากรอบไอ้คือบัดชีกบาลได้แต่คละตอนแต่ปีกรอบใบกรอบไอ้หรือกอบปุ๊บปุ๊บหรือปุ๊บตั้งจิมเฮียงอ่ะเคยนึกจากบ้าบ้าได้เคยเนี่ยเคยบ้าเคยบ้าบ้าบ้าเคยยังกูกับนู่นนี่ฮะบ้ากับนู่นนั่งมีอะไรทาเหมือนนึกแต่แนวทางช่วยกันนี่คือทำมีในตอนเนี้ยนั่งคือทำตระการทำติ๊กเนี่ยมันจะจำนวนติ๊กได้ทางสนามนี่คือเนี่ยตระการทำชราจริงทำนาคละเหมือนกรอบมันช่วยตลอดปีกรอบถึงใบกรอบมันช่วยทำคละโอ้เนี่ยกันดาวนี่วิ่งคือทางคือเชี่ยมันชุ่มคือตาคละปีกรอบก็ช่วยอ่ะปีกรอบช่วยมาน้อยทำมีเมียนอย่างทำบัตรจับชิ้นจับกี่เปอร์เซ็นต์เนี่ยคละเหมือนกรอบมาน่ะแต่ปีกรอบคลังไปbà cái mà chấm luôn thôm cứ ta phía chán tới tập pi crop bạn bạn mà chẳng biết miên à nhưng khi cần lúc pi dừng lấy bao nữa là anh đi muối cứ ta là khang chui là khang làm khang tích đấy chui bạn à khang tích cho anh tích cứ ta pull làm mỏng cứ bị khang bị mà nhiều lắm bà nhiều mà đây qua lấy cái tập lập ca prat nam เป็นแบบบาดการจับจับไอ้บ่านั่งไงปัญญาด้วยภูมิภาษาจังประเด็นมันคือสำคัญคือการปลาอาจนำแอนตี้บาวก็คืออองเตบิโอติกเยอะกูน้องบิโอติกบ่าองเตบิโอติกหาองเตบิโอติกได้คือสำคัญคือยิ่งปลาอ้อไอ้อ้อจุ่มนุ่นให้เต้าไอ้เมืองมัดตามไปเจาะมันดึกนั่งสอสุตการได้นายนอมไม่นั่นปุ๊บบ่าจังออกคนเหม็นแก้วปุ๊บแล้วเข้มส้มชิมรีปรีมันยังติดมันนั่งยังมันชอบให้ยังนั่งเฉยๆสัจจะเรื่องการเงินสังคมหรือผู้มันติดให้จำยังมันชอบจังส้มชิมรีปรีมันถ้าไงนี่การไล่บรรทออจอยังไงนี่คืออุปธรรมได้ลิมส์ฟาร์มาซีลิมส์ฟาร์มาซีคือหรือผู้ริชลิมแต่มาดองได้ยังกับพงศ์สุพีก่อนนี่ให้ก่อนคืออุปธรรมมาบรรดาอินซาปอร์มินแคนทีวีระบายเยี่ยงบ่าให้แล้วเข้มส้มบังฮันรูปพอสเตอร์ติดให้จำหรือผู้สำหรับปรับอาศัยอันแนวตรงหน้าแนวติกรงเมลโบนังบาเยี่ยมสมบังหันติดสันให
Alo, là Pú lưu đấy. Văn lưu phong. Lưu ấy bà. Nè. Văn lưu lưu. Lưu kiếm đó là Pú ấy. Văn lưu bà, lưu khăn lưu lưu. Bà bà. Chẳng nhầm chẳng ai là Pú prap à xài than pharmacy là Pú tích. Than là Spring Valley nâng nâng trọng nà kỳ lô bóng bốn dương gọt tàu bì đầm bóng nê nê tàu bì chẳng ai tàu bì rọt xem xây nâng ta gọt tàu rô nà kỳ lãi nà hay kỳ lãi nà lại xô chậm năm xô rô. Bà bóng bốn nào bọn phần chơi mà lên nơi Melbourne cái thang lên đồng bọn Spring Valley cái sầm bộ khmai dưỡng à cứ đôi chìa phu khmai dưỡng đấy hay người sạc xem xây tiết đôi chìa sạc chân ở Việt Nam và chìa đó cứ ta mà phạm xí khóng cứ nơi cắt chung tầm rong nghi rô tu phạm xí nó cứ phu đi chón và khơi phạ liên phạm xí nơi cắt chung phạm xí mô Balmoral nâng Buckingham cứ tên lịch đọc A đọc A thang A lắm cứ ta hãy Balmoral cứ đọc là Balmoral hai mũi cắt chung mũi tiếp lại bạc kinh hãm cứ cắt chung lên tại đó lần khơi nha nơi Spring Valley bạn cứ đâu mà đông cả lại nhà xa gì chứ ra Spring Valley tại đó là vui đó ba ta tại đó mà gì đang tại đó mà dương tại Spring Valley bởi tiếp lớn mình chẳng ai đi ra từ tiếp lớn nha mà phải chỉ phẩm án mà rồi mai đi rồi mai thì phải tiếp lớn nhưng khơi phạm si kiểu mà ba ba bà ông quân trang là buồn chẳng dừng một nâng mình chọc xong chị chê khi nên lên nhà bà bằng thang bà hát đọc này tí tiết là buồn bì cái ca nghe sẵn khung mà bọc là buồn đất chẳng khao bì cái ca nghe bà chăm chỉ vật ní cư chìa sốt cà rây nâng mà chạc sốt sốt than lâm sạp mà xin ní là buồn có chui ca nghe sẵn khung sẵn cam chọc đài hay là phụ xong chơi là phụ đại làm tích là phụ chui ca nghe sản công bộ mán cho nam hay hay miền tu này tin là không ông ca mà đủ cho na khá làm chơi là phụ và chấm phụ ca chui sản công cứ tăng thì phụ mà đo Australia thằng ngày ná đo mai bình thằng ngày ná nó cứ phụ tăng thì chui sản công thằng ngày nâng tầm đo từ đây tạm một miền miền và ôn rồi có hai chỉ miền rồi có hai ở phúc miền chùa cát sơn lăng còn cái nó có bát thiên sa mạc cung khmai nơi rong tu giá và ông mà ông mà và ông nhắm tàu chui con nơi Richmond đấy từ lên con ấy bởi sao tam rồi dạ lục ông say phun ní cái để phụ khem mà mới cả con tàu con tên con đẹp cả nơi mình tìm về khai đáng nó cả má nhưng mà thay tom cả thằng kia đó đó cả chi sao mãi con mà đó mà mình cứ con nom nhắm tới chụp lục bóng cái sơn lăng nắng mà hai tăng bình nắng nhắm chui là hốt cái thằng ơi trời bậc thiên na cái đây mà cung na na cái đây tay cái chui vót qua cái đây cái tay cái chui là hốt từ tôi nâng hai bậc ca mà cung dùng bị chun nâng không lấy ca chụp chung khi dùng bị chun làm bay sầm nay sầm ná khi barbecue được cả tay chui bon rom rây làm bay cái ta chụp chung khi nhưng đây ta lực chặt chặt khi đây chăm chỉ biết một nâng hai bậc to một tiết một tôi nâng chăn năm 8 ปี 8 ใบ นั้นก็ខ្ញុំជួយខាងផ្នែកខាងsocial welfare ជាមួយនឹងបូនស្រីបុណារី ជាមួយនឹង Australia ម្នាក់នោះគឺថាខាងនឹងដែរខាងផ្នែក social welfare នឹងដែរហើយខ្ញុំជួយរហូតមកទល់មកទល់សប្តាហ៍ថ្ងៃនេះបាទហើយជាពិសេសគឺថាពេលដែលខ្ញុំនៅធ្វើការនៅពេទ្យក៏ខ្ញុំតែងតែជួយដែរផ្នែកគឺថាផ្សេងៗដូចថា chuột bọ phái đó ắt cái khai cao trong trăm bảy trăm bốn cứ ta cầm rau miên nẹt bọ phái cái đấy nó cứ ta lưu Queen Victoria Hospital nó cứ ta một ngày bọ kiếm để chỉ pharmacist để bàn tay kiếm là chui bọ phái khai khai như được khoan bọ phái không pê vui lia để kiếm từ nhắm bay để kiếm nhắm morning tea afternoon tea đấy và kiếm từ từ chui mấy rồi bọ kiếm có chia chief pharmacist cái tay này ai mình từ từ với bọn này ai kiếm bàn bạc khai lưỡi chúng ta từ từ chui bọ khai như khó khăn và hồ mà hay chiếc quân sản bát mà giang đai để thua ở khai nhưng mà chui trong bên những bài farm si nâng thằng trăm cao sản mối nâng mà hay chỉ biết xem mối tiết phong cao sản mối cứ ta bấm ra sản cung cứ ta dùng tay từ miền để ti sọc cặp hiệp và nó không farm si trong cái đấy rồi còn mình ti sọc cặp hiệp nếu sản mã cung xem cái đấy thì sản mã cung khai dương sản mã cung chặt chắc sản mã cung chuyên chiến Việt Nam cái đấy sản mã cung chân chân cái đấy cứ tay từ chui bằng riêng kia ông pi phải sọc cặp hiệp và hai chia ca lo đây để tha ca chui ông nông nông cứ tha bàn lật tập hồ trả đây để tha kỳ tài tài bọc chui trong một vinh đài hai mình tâm tập hồn đây thế sao mà cùng chân chân cha cha kỳ bàn chui mấy đài trong kỳ chui mấy đài miếng môi chui nó trong đài mà đòi
รถสับรถลำนางรีมันเนี้ยแต่กัดชุดแบงค์ชันกัดยังมาจูนกัดจูนยังตอนของบอลบอลสมาคมจันจ่าๆนั่งได้มาให้มันเติมแต่ผลแรกที่ดีทางเข้มแต่จะช่วยองค์การเซ็นเซ็นเทียดโดยอย่างเซฟกับโมเดียนชิลเดนฟันคือจะมองสีดาดักลาชีเนี่ยมองการองค์การนั่นคือช่วยสปอนเซอร์กัดยูได้มันตอบมองเทียบเข้มกับมิสะโปรตบัตการจมวยลูกโซลิสิเตอร์ชั่วกอดชั่วเซาบัตไทยไอคือท่าแกฮาวคุบแกฮาวท่าออฟฟินิชแคนโบเดียนออฟฟินิชฟันแคนโบเดียนออฟฟินิชฟันนี่ระยะมาระยะประมาณชามเต้าก็ยังตาเต้าในซาลูบอลปีไอเข้มกับบานช่วยกลายมาเทียบคือเข้มบานช่วยการพนันแคนโบเดียนวิชั่นคือการแกพนันเชียบานพนันเชียบานตัวเชียนั้นให้มันทำปัญญาคือก็เข้มบานช่วยไรเลยโรคประกาศระบายช่วยสร้างมันตีเป็นเราสกมาเยอะแกเราโกตีมันตีเป็นในรีชั่วโมงเราโกตีมามวยได้ให้เข้มมันทำปัญญาคือเข้มตายจะช่วยอปทอมเป็ดอปทอมมันตีเป็ดมอนาชชิลด์รันฮอสโตรมอนาชแจงปรุงเปิลเราบ้านบนนี้ได้เฮ้ยช่วยน้องปัญหาสลาเรียนเราสกมาเยอะได้โดยทางชิลด์รันออกแคนเบอร์เรียย้อมตายแต่สปอนเซอร์ช่วยอปทอมนั่งช่วยเรียบจำเลยระบำไอ้ไปช่วยดอลองการนั้นให้เข้มช่วยรายได้ดีไปประกอบกับเข้มช่วยองการนั้นไปเรื่อยๆช่วยให้จำนวนบัตรว่าคือเข้มช่วยครบวัดนะลงภายในซองประเวทีใส่ใจใส่หนึ่งไอ้มาให้ยังมีการจราจรที่ดีอย่างคลีนอัพออสเตรเลียรอเรื่องรอช้ำยังใจใจช่วยอุปถัมภ์สมาคมขมายคือท่าสปอนเซอร์นั่นคือครูยังไปช่วยเรื่องสำรามไอ้นั่นคือไปชั่งมาลองดับใบอันบางฮันนั่นตึกจัดขมายระบายเยิ้มจำพวกประเทศเยิ้มประเทศออสเตรเลียคือจะประเทศเยิ้มมวยฮะคือประเทศที่เปียร์ระบายเยิ้มนั่นมาไอ้ในที่สกปรกยังไต่ไปช่วยจมูกมองกรอบระยะไปประมาณชั่งนี่แล้วมวยจมูกโอนที่คือทายเยิ้มสะอาดปฏิบัติการขึ้นดับใบสกปรกบอกขมายยังแต่งออกนี่ตัวสกปรกขมีนไอ้สำคัญเช่นสกปรกตัวเยิ้มมีนโดยรอบนี้ก็มันสำคัญเลยยิ่งมันอาจูเกเอาชื่อจำนวนเยี่ยงบ้านเลยยังมันอาจูเกเอาจะสลับจำนวนเยี่ยงบ้านเลยร้อยสกปรกสำคัญของพอดร้อยจำส่งพระนามเปี่ยมเหมือนมาถะเบอร์ปรนเซนบองโอนย้ำมาหกห้าจิตถน้ำคือถ้ามาหกห้าละอ้อละอ้อได้ร้อยสกปรกเยี่ยงเกียร์ถน้ำคือทั้งไงคราวหนึ่งเยี่ยงบ้านสกปรกหล่อใต้บ่อยเยอะมันย้ำมาหกห้าจิตถน้ำตีทั้งไงคราวหนึ่งยังย้ำถน้ำเกียร์มาหกห้าบ่อยเยอะเหมือนเนี่ยบ้างบ้าบ่าออกคุณชราแมนเดนหรือปูสำหรับไงนี่ให้เข้มเชื่อเกียรติสดับเรื่องราวหรือปูจีโฮไฮมาระโฮดให้ขนมชีวิตในประเทศกัมพูชีระโฮดมาดอกเพียบโชคใจไงนี่ให้หรือปูกอบานช่วยสังคมตั้งปีดามตีมาได้ให้ในจุดปูเนี่ยดังมันดังให้ดิฉันก็ย้อมทึบหรือปูไรรับเทมันดังบ่าย้อมโปรทึบเคยตามตึกดังประมาณชั่วโมงนี้ที่ได้หลวงปู่มีกิจกรรมแบบเพียบจมวยแคมโบเดียวิชั่นไอริกอองกาโนโกเต้ไปนั่นคือตึกดังประมาณชั่วโมงนี้ที่ปัตตาแล้วตึกดังไงนั่นคือท่าวิเศษเฟซาลมันแต่หลวงปู่คือจังมันให้ดาหลวงปู่ดักรุนช่วยสังคมยืงตั้งปีดามตีมาไปมารอออสลีเพียมบ่าตั้งปีดามตีมาบ่าจังหลวงปู่สองไงบานยี่จังบานมาดูประมาณนะยี่จะเบิกแดงสำหรับเรื่องตึกเช่นมันจีบานไอ้ประมาณที่กระทาขนมกาโรคซีกระทาดังซาไก่เสวกรรมระบบปูละออนยังเต้าของขนมชามปีมาปอนประบริการสับประมุนปีปอนหนึ่งปีปอนมวยนั่นคือยังบานจุกใจคือบานชนะมวยใครไปตัวยากี่ฮาออสเตรเลียนอชีวเวอร์โบดยังบานไปจบจบคลีนักไปชามนั่งให้เป็นตอนวันโบดไปก็ยังก็มันอาจดักลองที่ที่พูดโบดไปก็มันสมิงเต็มให้มันทำปนังได้คือครองชนะปีปอนด์ดับบุยคางรัฐาปิบาลภายในแคดวิตุรยานี่คือท่าคือการนั่งกอดเชียร์ปริมเนียชัวเทดเบลีย์ชมวยหนึ่งกัฟเวอร์เนอร์ของวิตุรีนั่นคือบานจูนไม่ได้ชมวยเกี่ยวชัวท่ามัลติวิตุรีมัลติคาโชเอาเอ็กเซลเลนต์อันนั้นบานไม่ได้มวยให้บรรทบมองตีคือท่าครองชนะปีปอนด์ดับปีคือท่ากีบานมันดังเกียร์ทางสหราชุนจีนาที่เกี่ยบานโนมินเอตฟูจีออสเตรเลียออฟเดอะเยียร์ปัตย์มันอาจชนะเกตีโปรแกรมมันบานคือถ้ามันบานทัวร์สกรรมเพียวไอเดธาโลโฮตบานออสเตรเลียออฟเดอะเยียร์ได้ปัตย์ราชาพิพัฒน์ประมุ่ย
มีนกีเนี่ยแม่กีดกีโนมินเอตผู้ออสเตรเลียยีได้พี่ปอนด์ละประมุ่ยหนึ่งปันตาอับบานจุกใจตีก่อนแต่บานจีโนมินเอชันปันนั่งแต่ครั้งช้างพี่ปอนด์ละใบคือทาพี่ปอนด์ละใบนั่นคือทาฟาร์มซีเขียวนั่นครองจำนำปรามปอนมูลรอยฟาร์มซีประจำประเทศออสเตรเลียนั่นคือทาฟาร์มซีเขียวกีบานเอาหลวงวันมุ่งที่หาทาฟาร์มซีออสเตรเลียคือทากิจุนเปลี่ยนหลวงวันปีเปลี่ยนหลวงวันปีมุ่งคือทาพนัยค้างเซวกรรมบัมราแปะหุบปะทอกระทำเป็นเจจนครุปสักแต่มาลองกระทำมัลติคัลเจอร์มาคอมมูนิตี้นั้นให้รางวัลทีปีคือรางวัลทีปีนั้นคือรางวัลกระทำฟาร์มเซลล์ยีแต่มาลองกระทำชนะกีครุปภายในแต่งอ้ออันนั้นคือกีการออมอย่างได้คือกูสบายจะได้ให้บาปให้ปูโครงการในอ้อแต่งนั้นคือปูสบายนั้นก็ช่วยในทาสิ่งนี้กระดาษน้ำกุ้งควงผู้กีเอายีปูผู้สมฉบับสมสมกีเจีย justice over peaceเราปูทางปิชาปิปอนทำใบเมาคือทำปูแตงเจริญบุญช่วยพลายพลายผ่าพลายคางสิ่งนี้ช่วยกระดาษน้ำหมอปูยืนกรุบคนนี้ปีปอนดับบุญคือทางเขียนบานติดตัวกีฮาวมีได้มือชูตาโอเดอออสเตรเลียเมโดกระบานปีนั้นกีตามีได้ตาปีควีนวิกตอเรียควีนเอลิซาเบธนั้นไฮกาเวนเนอร์ออฟวิกตอเรียนั้นบานประกอบมีได้มือจากโอเอ็มโอเดอออสเตรเลียเมโดนั้นคือทางเกียร์ไม่ได้มวยดาวมีนดอกกระดิ่งอย่างคลั่งมาประหารจีกีเมื่อคืนตะเคียนบานช่วยสังคมตั้งปีเอ้ยหมดต้นสัปดาห์นี้โดยจำเรียบจังมีเซตคลาสไม่คลั่งจำร้อนแต่สัปดาห์นี้คือไทยจะช่วยบังรีนออฟเทนดอกมีนยกประกาศอีกต่างอ้อมาเลือกปีนี้ที่เดลปูเหมือนแมนดาช่วยแจกคางสังคมดาวที่ครองเมลเบิร์นเตะเลปูบานมาช่วยดาวสังคมยังในอันตรายที่คือมีนักใส่เจนเนสลินบลอมแต่ชนชิดออสเตรเลียสอดนังกอดช่วยคางเมงกัมพูชาในประเทศกัมพูชีแล้วก็ตะปูสกอร์นในสายชนในสิ่งก็แต่ตะปูบางช่วยคิริริได้ไหมนะตะปูบางยมสกอร์กอดชิบะกอดเกี่ยมันเรื่องมีชัดทอเงินใบโดมีแต่มาลองยมส้มแต่สายกอดแต่มาลองกอดกีตาร์นัดขมายยิงช่วยขมายยิงออกพี่กำลังกายและกำลังใจแต่มาลองกอดเต้าสกขมายยิงจานดองมาหยอบแต่มาลองมาแต่ตะปูมีดองนะหรือมีเต้าจุ่มกอดได้มีดองนะมาติดชูครองชามปีพรดับรมเปิลกอดบานโจรูมจมวยกัมบูริวิชันคางและซิดนีย์จมวยชามนั้นก็ชูครีนและแคทโปรติสันนั้นก็จับสัตว์สกอร์กัดตังเป็นดังเมาแก่ใจแกะโตคลีหาชามปีพรดับรมใบเปย์เด็กยำเทือกกี่ฮาวเนตีซัมบรอสทอร์นั้นคือทายุบนั้นก็กอดจีกปาฮอปีอัตเดลเลตมาโจรูมจมวยชามแต่มาลองชมส้มจะซาสันลานจะระวังกอดกูทางกอดให้นำยูยูมาลองมีตำแหน่งลองยูยูมาลองและกอดชวนไอ้ไทยมาสู้เข้มเป็นนี่เป็นนู่บ้าอาเขียวเหมือนตอนบานช่วยควันผลมันที่วุ่นวุ่นจราจรในภายบ้านภายการเขียวเขียวภายในวุ่นวุ่นภายสกปรีภายช่วยประชาชนยังได้จังโจฟาร์มซีเขียวเรียนรอดทั้งไงมาคลามาไปสกปรีมินทุเรียมินไซไซแต่แต่มาสู้อย่าบอลไปเขียวบ้างอัดไอเดียโปรเขียวชี้เจ้าแท้ท่ากอดผ่านดังตะลูปูมีอย่างไรปัญญาเบอร์กอดตะกาไอตะลูปูช่วยเปลนะกอดริงตามมาริงตั้งคือดาลพูนังนังตัวแล้วมันแจ้งลพูนะบ่าประกอบแล้วพูดถึงชีวิตออกกาหนึ่งตัวเจ้าตัวกอดแต่ลองสอดยาเป็นขังมุกนี่คือทาริซาลบุญสับไงนี่คือตามเป็นเจ้าชนขมายังมันจำนวนแต่โรคซีนี่อยู่เล่นติดเจ้าในประเทศไทยคือกอดควักขาดเหม็นแต่แต่แต่ในซาโควิดดับประมูลนี่ก่อนมีการยึดเฟิร์มร้อยผู้บานดับดังปีนังทาลุยตากอดควักขาดอัดกอโฮมอัดลุยบองเตะอัดลุยบองกิสเนี่ยนั่งคือตะกำปองแต่รีบจำหนึ่งช่วยกอดในคางพลายสิคางประเทศประเทศไทยประเทศไทยนั่นคือทำกีบิเซ่คางพลายวิซาในพลายฮาวไทยนั่นกอดควักขาดเหมือนแตนสับพลายกอดก็ควักเมาหาโฮปดำเราหลายหนึ่งจังชีดช่วยกอดคางหนึ่งทองบางภายหนึ่งเป็นตอนนี้หนึ่งช่วยลูกใส่เจนัสหนึ่งได้พวกนี้มันพลิกเดินสันดานเจ็ดบอกกอดจะพูดขมายยังแต่มาลองมาดังนั้นให้กอดกับมันซาซาหรือผู้กระด้างผู้ขยมเราจำเนี่ยจำนวนจวบจมูกกอดกอดเปรคละกอดมอกรรมที่บอลตีนขมาเยี่ยงกันหรือผู้มาให้คลาขมาเยี่ยงก็ได้คลาเรื่องติดสกขมาเอาไอซูอย่าบอกขยมก็อัดมีนทาเตอริกันในฟาร์มซีกันจนได้ยุบละได้ยุบมันจังขยมไปครัวจมูกปอนนึงก็ตามเหมือนมาองเชียงก็ไปรบไปบอกครัวซามีนปัญหาไอ้น้องคือทางยิมจำนายปีบุรียุบลบจนไอ้จำนายปีบุรีโทรศัพท์จมูกเนี่ยสกมายก็แหละในไทยนั่นคือนำไปจูนเดียบอลให้คลาสก็เทคมาสู้ก็คำฉลายดีงานนี้มีแต่เล่นนักแจ็คคือฉลายเมสซี่ฉลายแต่ตามเอสเคมีเดียนั่นคือตาส่วนปีทนายเล็บ
จอมมุกจอมไอ้นั่งกายมีคนวิบัติคนสมบัติไม่ไม่ถึงก็ช่วยชลายตัววิ่งมาแต่เล่มไม่ลงบนละจิตใจขมายขมายยืนสกขมายเลยกดควักขาดนั่งกาเจ็ดแรงปีกาปลาทรามนั่งคือตาเข้มมีการนับโซอย่างคลังมาบ่าจังยังส่งจุดเรียบร้อยมันแต่จังจุดพวกบางคนยังได้กับพวกตัวสนาไงนี่แบบบางคนขนมนาทีนาทีนาก็ได้พวกเยอะกันแล้วคือเมื่อบางจุ่มไปปีพวกลงแต่มาดองแบบบางคนมีจำหนับอารมณ์นองกาปราถนามวยนามวยนานั่งดึงลูกมีนภาษาจังคนเดียบหนึ่งคนวิบัติอย่างไม่คละอาจพญาซามาเยอะให้ยังนั่งอายุเชยลูกมาจะเชยขึ้นนี่มาดองเทียบมาพวกไงนี่ยังจะเชยขึ้นนี่จิตูเตาเต้ดำไปดังท่าชีวะประวัติหลวงปู่มาโดนปีปฏิคมาดังมาโดนออสเตรเลียต่อสู้ปปนาตุมาจุกเจมาโดนไงนี่ให้มาให้ช่างสำหรับหรือคราวยิงหนึ่งนัดเปิลจมวยหลวงปู่มาโดนเตี้ยมาช่างหลวงปู่บนหนึ่งบรรจับเข้มตุกในที่เอาหลวงปู่ประดมพญาปริมดยิงได้กับพงตัวสนาในเปิลได้สถานการณ์สกปรกจิตูเต้พร้อมแดงโควิดดับบนเหมือนตอนแต่นาตอนไหนนี่ยี่หรือพูดใช่มาเริ่มจมรีบันเทิงอันพีโควิดมาดับประมูลนั่นคือทาสับไทยนี่ในออสเตรเลียยังมีประมูลปอนประมูลรถมาไปประมูลปั้นเนี่ยแต่เชียร์สับมาวิ่งประมูลปอนมารอยซาวกับพรำเนี่ยให้เนี่ยสับแต่การสัมเปิลเลยแต่อันเดอร์เลสสำนางจริงๆคือทาพีรอยพายเปิลเนี่ยสับแบบไว้เนี่ยเปิดสับไทยนี่อัดแต่เนี่ยการทำไมก็อัดมีแต่ออสเตรเลียแล้วมีอันเดอร์เลสแล้วสับไทยก็เอาเจนโจมาในปอนนาวเทปខ្ញុំបើតាមដំណឹងខ្ញុំដឹងចុងក្រោយដែលគេកំពុងគិតគូររឿងថាបើព្រំដែនណែលពូហ៎បាទបាទបើព្រំដែនហើយនៅខ្ញុំមិនទាន់បានស្ដាប់អាព័ត៌មានចុងក្រោយប៉ុន្តែគេកំពុងគិតគូរហ្នឹងប៉ុន្តែជាទូទៅការហាមប្រាមទៅណាទៅណីហ្នឹងគឺអត់មានហាមប្រាមទេយើងអាចចេញទៅណាទៅណីបានដដែលគឺអត់មានហាមប្រាមទេប៉ុន្តែការជួបជុំគ្នានៅតាមផ្ទះវានៅតែ10នាក់ដដែលពូបាទអូខេបាទចំពោះវិទ្យុយាគឺនៅដល់ឡើយទេម្ល៉េះព្រោះថ្ងៃនេះមាន11អ្នកបាទមានការរោគនឹងទៀតម្ល៉េះអ្នកស្លាប់9អ្នកទេប៉ុន្តែអ្នកមានរោគនឹង1479អ្នកបាទសៅអូស្ត្រាលីគឺគ្រាន់បើឲ្យខែផ្សេងៗទេទីតអត់តមានកើតមានតែញូសាវ៉ាមានថ្ងៃនេះមានពូតាមាន5អ្នកស្លាប់44អ្នកចំនួនដែលកើត3051អ្នកម្ល៉េះគាត់ទៅឲ្យជាដំណឹងទេប៉ុន្តែរដ្ឋាភិបាលសហព័ន្ធគឺថានឹងមាន step 1 step 2 step 3បងប្អូនតាមដាននឹងគឺថាបើពេលអនាគតខាងមុខនឹងរដ្ឋាភិបាលសហព័ន្ធនឹងចាប់ដើមអនុវត្ត step 1គឺថាគេហៅ step 1ម្លឹងថ្មីយើងថាមិនគឺថាលក្ខខណ្ឌទី1និងទី2និងទី3ដំណាក់កាលទី1បាទលក្ខខណ្ឌទី1ទី2ទី3ខ្ញុំមិនទាន់បញ្យល់ទេអានឹងចាំតាមដានតាមនឹងឬក៏ខ្ញុំអាចបញ្យល់ចាំនៅក្រោយចាប់ពួកគេវិញខ្លីហើយបាទហើយសំខាន់បំផុតអាទិត្យខាងមុខនេះថ្ងៃពុធមុខនេះខ្ញុំនឹងនិយាយអំពីមហារីកពវៀនធំគឺបងប្អូនបើថាចង់តាមដាន SK Media និង SK Health Time ហើយបងប្អូនចាំមើលបើពីនេះទៅយើងអាច share ក៏បានពេលបងប្អូន live នឹងគឺតែមួយចាំមកឲ្យកប់ share ទៅក៏បានគឺបងប្អូនអាច share SK Health Time ឬ SK Media ទៅពេលនោះមកចូលក្នុងនេះទៅដើម្បីយើងមិនបាច់និយាយដដែលបើខ្ញុំនិយាយបាទបាទហើយបាទលើកនោះយើងនេះយើងចាំ share ពី SK Media ទៅវិញទៅបងប្អូនឬក៏ SK Health Time បាទហ្នឹងហើយបាទបាទហ្នឹងហើយនៅចាំយើង share ឲ្យដឹងថាប្រធានបទហើយ topic ដែលលោកពូជជែកហើយយើងមិនបាច់សួរទេហ្នឹងហើយចាំខ្ញុំរៀបចំចាំយើងនៅសងតង់គ្នាជាមួយរឿងលោកពូលោកពូកបបាទឲ្យដឹងរឿងនេះបាទបាទអញ្ចឹងបងប្អូនបើថាមានខាងទស្សនកិច្ចរបស់បងប្អូនចង់បានដឹងពីប្រធានបទអីបាទជូនឲ្យបងប្អូនដឹងទៅហើយបងប្អូនជូនឲ្យពូដឹងទៅពូនឹងនិយាយជូនបងប្អូនស្ដាប់បាទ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 លោកពូបាទហ្នឹងហើយជាប្រធានអរគុណមែនទែនដែលបានចូលទស្សនាថ្ងៃនេះយើងចាំជួបគ្នាលើក្រោយហើយបើមានបងប្អូនចំណាប់អារម្មណ៍ក្នុងជំងឺការប្រើថ្នាំអីមួយសម្រាប់រោគអីអីមួយគឺសូមផ្ញើសារមកក្រុមយើងគឺ Can TV ឬក៏ SK ទៅហើយចាំខ្ញុំជូនដំណឹងទៅតាមលពូលឹមសួរហើយយ៉ាងនឹងអញ្ជើញគាត់មកជជែកសារជាថ្មីអញ្ចឹងលពូមុននឹងបញ្ចប់ខ្ញុំសូមអរគុណហើយសូមជូនពរលពូឲ្យមានអរគុណមានមមួនជួបតែសេចក្តីសុខសុភមង្គលជារៀងរហូតលពូបាទដូចគ្នាបងប្អូនបាទអរគុណដែលបានផ្ដល់កិត្តិយសជូនពូបាទអរគុណអញ្ចឹងរីត្រីសួស្តីអញ្ចឹងលពូបាទរីត្រីសួស្តីបងបាទ